ไหว้สาในปารมีธรรมพระเถระครูบาอาจ๋ารย์พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง และก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 โมง รอบสอง 5 โมงเถิง 6 โมง วันอาทิตย์นั้นมีสองรอบ และก็เป๋นประจ๋ำทุกวันพฤหัส หรือว่าวันผัด ก็ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสัปปะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง เอามาฝากเป๋นข้อคิด ฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ ฟังแล้วหันว่ามันมีประโยชน์ ก็นำไปประยุกต์ใจ๊ ประดับสติปัญญา สิ่งไหนฟังแล้วมันบ่เข้าท่า ก็หื้อฟังหูซ้ายออกหูขวา หรือว่าปิดวิทยุเหียบ่ฟัง ฟังแล้วมันบ่เข้าท่าหรอก ปิดวิทยุ โจ้งไว้จ๊อก ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุล้านนาเจียงใหม่ ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง และก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนา และก็ขอขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ ต้านผู้อำนวยก๋านสถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง มาเป๋นเวลาเมินละ ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกสถานี และก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋านตี้ได้หื้อก๋านอนุเคราะห์เมตต๋าเข้ามาอยู่ในรายก๋าน เข้ามาอยู่ในเครื่องของป้อหลวงนี่ ถ้ามานี่บ่ได้ปะกั๋นนะ ปี้น้องต้านผู้ฟัง เพราะเฮาบ่จ้าง ต๋าก็ฟ้าฟาง ไปต๋ามสังขารน่ะเนาะ เมื่อตี้ผ่านมาก็ไปตัดผม อู้กั๋นตึงสลาตัดผม คนแต่ก่อนเปิ้นฮ้องสลาเนาะ บ่าเดี่ยวเปิ้นฮ้องช่างตัดผม ว่า เออ คนเฮานี่ไปต๋ามวัยแต๊เนาะ ถ้าเฮาใค่ไปไหน จะไปแอ่วหั้นแอ่วนี่เนี่ย ไปเมื่อเฮาไปได้ ถ้าอายุนักไปนักไปเนี่ย มันไปไหนก็ลำบากนะ ยิ่งหัวหงอก หนวดหงอกเนี่ย สลาตัดผม เอากางมาเปี้ยน เนี่ย พอหงอก กางผมเนี่ย กางผมเนี่ยหงอกหมด หัวผมก็หงอก ผมตึงบ่ย้อมเนาะ ตี้ไปตี้มามันก็คือว่าเขาแนะนำ ป้อหลวงจ้างย้อมผมคนเดียว แล้วก็ซื้อของถูกมาย้อม มันแพ้ เรื่องของเรื่องมัน ตัดสินใจ๋มาย้อม มาเยิ้มมันอะ เฮาย้อมไปจ๋นดำมิด เขาก็ฮ้องลุงอยู่อะ จะเรียกปี้ตึงมี เรียกลุง วันนี้ก็จะได้นำเอาสาระสัพพะ ปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสัพพะจากครูบาอาจ๋ารย์ จากวิทยากรผู้ดำเนินรายก๋าน สถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟังเน่อ เป๋นเจ้าของเหมือนกั๋นกู้คน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ถ้าบ่จ้วยกั๋นทะนุบำรุง อากาศมันเปลี่ยน กะเดี่ยวก็ฮ้อน กะเดี่ยวก็หนาว กะเดี่ยวก็ดูท่าเหมือนฝนจะตก ตะวานี้ฟ้าฮ้องแวดบ้านแวดจอง บ่ตกสักกำ วันนี้ก็ครึ้มมาแถม อากาศมันเปลี่ยน ปี้น้องต้านผู้ฟัง ต๋อนเนี้ย ตี้จริงเนี่ยมันย่างเข้าสู่ฤดูหนาวละ ในสมัยก่อนนี่ ถ้าเดือนมกราเนี่ย ปี้น้องต้านผู้ฟัง ประมาณสักวันตี้ 15 16 มกรานี่ มันเริ่มอากาศเย็นละ เริ่มหนาวละ ปู๊นน่ะ มันจะไปสิ้นสุดก็ประมาณเดือนกุมภา แต่นี่เดือนพฤศจิกาละ พอจะหมดเดือนพฤศจิกายังหนาวบ่แต๊นั่นน่ะ เปิ้นว่าถ้ามันหนาวจะหนาวเมินว่ะ พอจ๋นเถิงมีนาปู๊นเนาะ ก็น่ามีส่วนมันเคลื่อนย้ายไป ความหนาวมันมาจ๊าเนาะ แล้วปี๋เนี้ยถ้ามันหนาวจะหนาวเมิน แล้วก็จะหนาวนัก เพราะฉะนั้นเฮาต้องฮักษาสุขภาพเน่อ ปี้น้องต้านผู้ฟัง หื้อระมัดระวัง โควิดมันก็บ่ใจ้ไปไหน มันหวันอยู่ต๋ามบ้านเฮาเนี่ย แต่เจ๊านี้ติดต๋ามข่าว ได้ผ่อข่าวแป๊บนึ่ง ก็บ่ค่อยผ่อ บ่ล้ำได้ผ่อ เนื่องจากว่ามันเป๋นข่าวอะหยังบ่ฮู้ผีเบาเนาะ ซ้ำไปก็ซ้ำมาอยู่หั้นน่ะ กะเดี่ยวก็ฆ่าป้อ กะเดี่ยวก็ฆ่าแม่ กะเดี่ยวก็ทำร้ายตุ๊บตี๋ป้อแม่นะ มีหั้นหมด คนเฒ่าอายุ 90 ป๋ายแล้วจะฆ่าคนนั้น จะเยียะหื้อคนนี้ ก๋ำมีดขึ้นล่องขึ้นล่อง อี้ก็มี มีหั้นหมด ปี้น้องต้านผู้ฟัง นั่งกิ๋นก๋วยเตี๋ยวอยู่ดีๆ ผ่อโทรศัพท์ไปตวย โห โดนโต๊ะฝ่ายตรงข้ามตี้อยู่ตังหน้าลุกมาเตะก้านคอ หาว่าไปผ่อหน้ามันว่ะ เนี่ย ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันเนี่ยมันอยู่ยาก ผ่อหน้ากั๋นบ่ได้ก็บ่ได้ไล่ตี๋กั๋น ไล่เยียะหื้อกั๋น ผ่อหน้าหยังวะ บ่ได้นะ คนบ่าเดี่ยวนี้ใจ๋หิ้น คนหลวงคนหลาย คนมันนัก ปี้น้องต้านผู้ฟัง เพิ่มเข้ามาเรื่อยๆ จากลูกเป๋นหลาน จากหลานมาเป๋นเหลนเนี่ย จากจ๋ำนวนประชากรมีน้อยเนี่ย เพิ่มเข้ามาเรื่อยๆ ยิ่งบ้านเมืองเฮาเนี่ยมีหลายจาติ หลายภาษาเข้ามาอยู่รวมขึ้นทำหลายเต้าตั๋ว สิ่งตี้อาจจะทำหื้อจิตใจ๋คนเฮาอ่อนไหวได้นั้นน่ะ ปี้น้องต้านผู้ฟัง จ๋ำเป๋นจะต้องมีธรรมะ เฮาจะต้องน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า โดยเฉพาะบ้านเฮาเมืองเฮาเนี่ย ส่วนใหญ่จะนับถือพระพุทธศาสนาเป๋นจาวพุทธ หรือว่าเป๋นพุทธมกะ เป๋นอุบาสกอุบาสิกา ตี้เคารพเลื่อมใสในตางพระพุทธศาสนา เฮาจะต้องจ้วยกั๋นรณรงค์ส่งเสริม นำเอาคุณธรรมจริยธรรม นำเอาศีลเอาธรรมเนี่ยเข้าสังคมชุมชน ปี้น้องต้านผู้ฟัง เหมือนกับอู้มาหลายเตื้อละ ว่าในสังคมชุมชนไหนเนี่ย ถ้ามีน้อยหนาทหารเก่านักๆ เนี่ย ปี้น้องต้านผู้ฟัง สังคมนั้นจะจุ่มเย็น เพราะน้อยหนาทหารเก่านี่จิตใจ๋เขาจะเยือกเย็น เขาจะมีความเอื้อเฟื้อเผื่อแผ่ จิตใจ๋เขามีศีลมีธรรมอยู่ในใจ๋ เขาอบรมมาด้านนี้โดยเฉพาะ โดยเฉพาะน้อยหนาเนี่ย ลองสังเกตผ่อก่ะ เฒ่าฮ้องป้าน้อย เฮ้ย ป้าหนาน หือ น้อยหือหนานหา น้อยเฮ้ย ป้าหนาน หือ อ้าว ข้าวจ้อย เกิดมาจ้าดนี้หยังมาตุ๊กข์จ๋น ละเหเววนขึ้นเหนือล่องใต้ เซาะหาเงินคำหยังมายากแต๊ใบ้ จะเปียตังใดก็ว้าง ใค่ได้สาวจี๋แม่ไม้แม่ฮ้าง มาอยู่เคียงข้างสักคน ก็หายากล้ำ เพราะความตุ๊กข์จ๋น สาวน้อยหน้ามน ใผบ่ผ่อหน้า ใผบ่ผ่อหน้า แต่ก็ สมัยเนี้ย ปี้น้องต้านผู้ฟัง ไม่ต้องมีสตางค์น่ะ ต้องมีสตางค์ เขามาอู้ฟังหลายคนเนาะ ว่า โอ้ หยังมาน้อยอกน้อยใจ๋ ไปนั่งร้านอาหารคาราโอเกะอยู่ลูก เป๋นว่าเปิ้นเอาน้ำมาเสิร์ฟหื้อเฮานะ เฮาต้องหื้อเปิ้นเนาะ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าหยัง อ๋อ ลิงๆ เลิงๆ เนี่ย แก้วละ 20 บาท หมอนี่มันบ่เกยไปเนาะ ไปครั้งแรกมันบ่หื้อเปิ้นสักบาท พอไปครั้งตี้สอง ใผตึงมาเสิร์ฟหยังหื้อวะ เออ ถ้าเขามานั่งตวย เขาเอาน้ำมากิ๋นตวยแก้วนั้นน่ะ เฮาต้องจ่ายหื้อเขา 20 บาท เห็นบ่ เนี่ย ถ้ามีสตางค์เนี่ย ปี้น้องต้านผู้ฟัง ใผตึงมาผ่อ สตางค์เนี่ย บางอย่างมันก็ใจ๊ประโยชน์ได้อย่างมากมายมหาศาล ถ้าเฮาจ้างใจ๊นะ แต่บางอย่างก็บ่จ๋ำเป๋นต้องใจ๊สตางค์เนี่ยนะ ในยุคปัจจุบันเนี่ย มันไปต๋ามกาลสมัย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องสมัยเฟซ สมัยไลน์ สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เฮาบ่ใจ้ฮู้หรอก ดาวอังคารจะมาใก้โลกตะอั้นวันตะอี้วันเนี่ย จะเกิดอันนั้นจะเกิดอันนี้ จันทรุปราคาจะมีเมื่ออั้นเมื่ออี้ เฮาบ่ใจ้มีข่าวมาบอกหรอก พอมันเกิดขึ้นแล้วเปิ้นจี้มาบอก เพราะว่าสมัยก่อนนั้นสื่อบ่ค่อยมีนัก บ่มีสื่ออย่างปัจจุบัน ปัจจุบันนี้เฮาสามารถฮู้ล่วงหน้าละ ว่า เออ ถ้ามาเมินมันเกิดนั่นอันนี้ อย่างกรมอุตุเนี่ย ปี้น้องต้านผู้ฟัง สมัยก่อนนี่มีก่ะ แต่เฮาต้องฟังติดต๋ามข่าวตางสถานีวิทยุแห่งประเทศไทยปู๊น เปิ้นจะบอกน้ำขึ้นน้ำลง ตะวันออกตะวันตกเนี่ย พายุจะมา ลมอันนั้นจะมา พายุอันนั้นจะเข้า ฝนจะตกวันนั้นวันนี้ ภาคนั้นภาคนี้ สมัยนั้นน่ะ มาในยุคปัจจุบันเนี่ย โอ้ มันตึงมีความลับ ปี้น้องต้านผู้ฟัง อะหยังก็ต๋ามเต๊อะ ถ้าว่ากำเดียวน่ะ ข่าวมันไปทั่วละ ข่าวมันกระจายไปทั่ว ไปต๋ามเฟซต๋ามไลน์เนี่ย ในแต่ก่อนนี่คนเฒ่าคนแก่เปิ้นบอกว่า หำน้อยก่อน สูใค่หันอะหยังมีใน มันจะอยู่ในฝ่ามือเนี่ย ในอุ้งมือเฮาเนี่ย โอ้ มันจะขนาดนั้นกายเนาะ ฮูปมันจะมาปรากฏในฝ่ามือ จะฮู้จะหันหมด จะไปไหนก็ได้หมด ตางเฟซตางไลน์มันมีแต๊ ปัจจุบันเนี่ย เหมือนกับกำต๋ำนานตี้ว่าน่ะ ในอนาคตไปหน้าเนี่ย ปี้น้องต้านผู้ฟัง ในหนังสือต๋ำนานแหมฉบับนึ่ง มีคนเฒ่า ตางป่าซางละปูนเนี่ย เปิ้นเขียนมาหื้อนะ แต่วันนั้นเฮาอู้ว่า ถ้าเจื๊อมันบ่ขึ้น ก๊างมันตึงบ่ขึ้น เนี่ย อินทกระจ้างมันตึงบ่ขึ้น เหมือนกับว่าแตงลายเนี่ย ปี้น้องต้านผู้ฟัง หน่วยมันใหญ่อะ มันหน่วยใหญ่อะ มันขึ้นก๊างบ่ได้นะ จะเอาก๊างตี้ไหนมาใส่มันอะ มาฮับน้ำหนักมันอะ เกิดมันหน่วยสักห้าหกหน่วยอะ หน่วยบ่เล่นบ่เล่นอะ ก๊างก็ล่มหมดอะ เจื๊อบ่ขึ้น ก๊างมันตึงบ่ขึ้น เจื๊อมันจะขึ้นเนี่ย อย่างใดมันก็ตึงขึ้น เหมือนกับคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้เปิ้นว่าแข่งรถแข่งเรือ แข่งอะหยังก็แข่งกั๋นได้หมด แต่แข่งจะต๋ามวาสนาของคนเฮาเนี่ย แข่งบ่ได้ แข่งบ่ได้ ปี้น้องต้านผู้ฟัง เจื้อมันจะดีมันตึงดี ถ้ามันบ่ดีมันตึงบ่ดีเนาะ คนเฒ่าละปูนเปิ้นเขียนมาบอกว่า บ่แต่งลายจะขึ้นก๊าง นี่ ในอนาคตนะ โอ้ กำบ่แต่งลายขึ้นก๊างนี่ เออ มันถ้าจะมีอาเพศนะ เพราะบ่แต่งลายมันหน่วยใหญ่ลูก เครือมันก็ใหญ่ปอประมาณนั้นนะ จ๊างจะมาเล่นกีฬานี่มาละ หันละ ปูป๋าจะติดคุก ปี้น้องต้านผู้ฟัง ติดคุกหรือว่าติดอยู่ในกะละมัง ติดอยู่ในน้ำพุ ติดอยู่ในกระป๋องบ่ฮู้ แล้วต๋าเหงเขาเกิ้งอย่างเงี้ย บ่หื้อมันออก คนตุ๊กจะร่ำจะรวยวะ ปี้น้องต้านผู้ฟัง คนตุ๊กจะร่ำจะรวยเพราะหยัง เพราะว่ามันได้สตางค์มายากเนาะ นะ มันเซาะของเก่าก็ดี ไปฮับจ้างเยียะก๋านก็ดี เหื่อไหลใค่ย้อย วันค่ำก่อนจึงจะได้สตางค์ 300 อะ ปี้น้องต้านผู้ฟัง มันบ่เหมือนหลายๆ คน เปิ้นนั่งอยู่บ่ได้ เปิ้นก็ได้ละ หยิบสด หยิบสด เออ เออ เตียวไปเตียวมาได้ 5,000 อะ ช่างตี้เตียวไปเตียวมาอะ เดือนนึ่งอะ หักแล้วเหลือ 5,000 รายวัน 300 นั่งอยู่บ่ได้ ได้เงินเป๋นหมื่นเป๋นแสน ได้ก๋ำไร มันคือนั่งบริหาร คนขายหวยใต้ดินจะขายได้สบายบ่ งัวควายจักได้ขี่รถ มีแต๊โน่ เถิงวันนี้นะ อันเนี้ยปรากฏละ คนร้ายคนกดจักเต๋มบ้านเต๋มเมือง คนบ่ซื่อเนี่ย ปี้น้องต้านผู้ฟัง จะเต๋มบ้านเต๋มเมือง มันก็ปรากฏมีมานะ ปี้น้องต้านผู้ฟัง คนร้ายคนกด คนบ่ซื่อบ่ใสเนี่ย มันตึงเพ่นพ่านไปก็เพ่นพ่านมา มันเป๋นคนหัวหมอ เป๋นคน โอ้ย มันตึงมีหั้นสะปะในตั๋วมันนะ เปิ้นเถิงหื้อจื้อมันว่าคนร้ายคนกด อู้นี่ฟัง น่าฟัง อู้น่าฟัง ก๋านแต่งก๋าย กิริยา ท่าทางอะหยัง บุคลิกอะหยังดีหมด แต่มันบ่ซื่อ จิตใจ๋มันบ่ซื่อ จิตใจ๋มันกด ไม้กดนี่เปิ้นยังเอามาใจ๊เป๋นขอ ปี้น้องต้านผู้ฟัง เหล็กกดเนี่ย เอามาแป๋งเคียวนะ เอามาแป๋งมีดงอเนาะ เอามาแป๋งขอจางเนาะ แต่คนร้ายคนกดเนี่ย อุ้ย ใผตึงบ่เอา ใผตึงบ่ชอบ ถ้าเฮาใค่ฮู้จักใผ หื้อเข้าหาคนนั้น ปี้น้องต้านผู้ฟัง เข้าคลุกคลีกับคนนั้น ก็น่าจะฮู้ละ ว่าเป๋นคนจาใดนะ เหล้าจักเปือง เหลือข้าวสุก อันนี้ก็มีส่วนนะ ปี้น้องต้านผู้ฟัง เพราะว่าเวลามันกิ๋นเหล้าแล้ว มันบ่กิ๋นข้าวละ ข้าวเป๋นเย็น เพราะมันกิ๋นเหล้าไปละ คนเฒ่าจักตุ๊กข์เพราะเลี้ยงหลาน เฮามากึ๊ดไปกึ๊ดมา เฮาก็เอ็นดูคนเฒ่า เอ็นดูผู้สูงวัย เอ็นดูผู้สูงอายุ ปี้น้องต้านผู้ฟัง เขาใจ๊จ๋นต๋ายแต๊นะ เลี้ยงลูกหื้อใหญ่บ่ปอ หื้อเลี้ยงหลานนะเนี่ย ก็เดี๋ยวหลานผลิตเหลนออกมา เฮาเลี้ยงเหลนนะเนี่ย เหมือนอี่แม่อุ๊ยคนนึ่งอะ โอ้ ขอลูกใหญ่ก่อนเน่อ อี่แม่เถิงจะมาวัดเนี่ย ฟังศีลฟังธรรม บ่าเดี่ยวนี้มันบ่ฮู้ตั้ง ผ่ออี่น้อยอยู่เนี่ย เออ พอลูกมันใหญ่ไปเอาผัว ผลิตหลานออกมา โอ้ ได้อยู่กับหลานนำละ ไปไหนบ่ได้ เนี่ย พระสงฆ์องค์เจ้าจะปวดหัว อาจจะปวดหัว เพราะอะหยัง ปี้น้องต้านผู้ฟัง บ่าเดี่ยวเนี่ย โฮงเฮียนธรรมะเนี่ย โฮงเฮียนธรรมะนี่นะ ปี้น้องต้านผู้ฟัง มันมีไปทั่ว บ่ว่าจะเป๋นสถานศึกษา เปิ้นก็ต้องมีวิชาศีลธรรมอะ มีก๋านสอนวิชาศีลธรรม คุณธรรม จริยธรรม คือหยัง เปื้อหื้อเขาฮู้ความจริงไง เพราะความจริงเป๋นสิ่งบ่ต๋าย เปื้อหื้อมันฝังอยู่ในจิตในใจ๋เขา หื้อจิตใจ๋ของเขานั้นเป๋นศีลเป๋นธรรมนะ มีเมตต๋า มีความเอื้อเฟื้อเผื่อแผ่ มีเมตตากรุณาอยู่ในใจ๋หั้นหมด จิตใจ๋จะได้อ่อนน้อม แต่ว่าคนมันนัก ในบ้านในเมืองเฮาคนมันนักนะ ธรรมะก็เลยเข้าเถิงพ่อง บ่เถิงพ่อง มันก็เลยมีเหตุก๋ารณ์สะปะเกิดขึ้นนะ อันเนี้ย ปี้น้องต้านฟัง ในอนาคตไปตังหน้าเนี่ย แผ่นดินจะเลี่ยนเหมือนหน้าก๋อง เนี่ย บ่มีคนเตียว ก็ใผจะไปเตียวได้ รถนัก ขนาดซอยอะ น้อยๆ บ่ได้ รถวิ่งสดๆ ตัดๆ ตึงมีก๋านบันยะบันยังอะ ปี้น้องต้านผู้ฟัง มีอยู่วันนึ่ง ป้อหลวงไปทำภารกิจมา ขณะขับรถมา ระหว่างตางเป๋นตางโค้งน้อย มีคนคนนึ่ง ขี่มอไซค์มา ปี้น้องต้านผู้ฟัง ปอด โอ้ มันมาโวยนะ ขี่มาก๋างตาง ตังหน้าเฮาก็ซ้ำมามีรถเครื่องจอดอยู่ข้างตางเนี่ย หลบไปตางใดก็บ่ได้ หลบไปตางซ้ายก็จนรถเครื่องเปิ้น เปิ้นจอดอยู่ข้างนั้น พอมันปุ้งมานะ ใก้จะเถิงเฮาประมาณสัก 5 เมตรเนี่ย มันเบรกนะ ปี้น้องต้านผู้ฟัง แว่นประตบเป๋นเลข 8 อะ เสี้ยวใส่กระจกเฮา จ๋นปอหัก ขาพังหมดอะ ขากระจก ส่องตางหลัง หลุดเลยอะ โอ้ ก็เลยมากึ๊ดใจ๋ได้ เอ๊ะ มันใจ้เป๋นเคราะห์ของเฮา ก็เลย ก็ตี้ว่าจะเอาตังค์หื้อมัน 200 โอ้ มาผ่อรถมันเสียนัก หน้าแข้งมันก็เถิก เฮาดูแล้วมันก็ท่ามีสตางค์ ก็เลยหื้อปัน เนี่ย ประมาทบ่ได้ ปี้น้องต้านผู้ฟัง เฮาหาบ่ประมาท แต่เปิ้นประมาท เพราะฉะนั้นเรื่องเคราะห์เรื่องหยังเนี่ย มันเป๋นสิ่งตี้โบราณอาจ๋ารย์ คนเฒ่าคนแก่เปิ้นจะเยียะทุกปี๋นะ เยียะทุกปี๋ ปู๋จาเคราะห์พ่อง ปู๋จาธาตุพ่อง ปู๋จาเข้ากู้อายุพ่อง บ่าเดี่ยวเขาซ้ำมาเฮ็ดปู๋จาสตวงเก้าห้องหำละ หลายตี้เนี่ยมาจองแล้วนะ เนี่ย จองละ ในอนาคต ครกมองจะฮ้าง ครกมองต๋ำข้าวน่ะจะฮ้าง บ่มีใผมาต๋ำ บ่มีใผเอาข้าวมาต๋ำ เพราะมันบ่ตันกิ๋น สมัยก่อนเฮาเป๋นละอ่อน ถ้าเลิกโฮงเฮียนมา แม่เปิ้นขอแล้วลูก โดยเฉพาะข้าวใหม่นี่ ไปเกี่ยวข้าวใหม่ มาสักสองสาม สาม สักสองหาบเนาะ เอามาจิม เอามากิ๋น เอามาตานเดือนสี่เป็งนี่ เปิ้นบ่เอาไปสีเนาะ ปี้น้องต้านผู้ฟัง เพราะโฮงสีมันเขียมอะ สมัยนั้นอะ เปิ้นเอามาต๋ำนะ ต๋ำมองนี่นะ เฮาเนี่ยเป๋นคนย่ำหางมองอะ กั๋นเลิกโฮงเฮียนมาเปิ้นจะบอกแล้ว เอามาจ้วยกั๋นต๋ำข้าว แม่เฮาจะเป๋นคนฟัด เฮาจะเป๋นคนย่ำหางมอง เยียะ แล้วละอ่อนไปเดินบ่ฮู้จักมอง น่ะ เปิ้นเถิงว่ามองจะฮ้าง ก็คือจะฮ้างไปอะ บ่มีใผฮู้จักละ นกยางจะได้ออกหากิ๋นไก๋วะ ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะมันบ่มีน้ำ บ่มีกุ้งนิ่วปู๋ป๋าหื้อมันกิ๋นแล้ว ไฮ่นามันบ่มีแล้วอะ ปี้น้องต้านผู้ฟัง มันก๋ายเป๋นบ้านจัดสรร ก๋ายเป๋นตี้อยู่ของคนไปหมดแล้ว นกก็บ่มีตี้กิ๋นละ ต้องออกหากิ๋นไก๋นะ คนไทยจักได้หัดอู้ภาษาฝรั่ง ในบ้านเฮาในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ปี้น้องต่างประเทศ เปิ้นมาแล้วเปิ้นม่วนอกม่วนใจ๋ เปิ้นอยู่บ้านเฮาม่วนอะ เปิ้นก็ปากั๋นมาอยู่ล่ะ มามีครอบครัวอยู่ในบ้านในเมืองเฮา ก็เดี๋ยวก็จักจุงคนตี้ฮู้จักพรรคพวกเปื้อนฝูงลูกเต้าเหล่าหลานมาอยู่ นักเข้า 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 แทบจะมีทุกบ้านอะ ปี้น้องต้านผู้ฟัง คนต่างประเทศโดยเฉพาะฝรั่งเนี่ยเข้ามาอยู่ มันม่วนบ้านเฮา คนไทยเฮานี่ อู้จ๋าม่วน อัธยาศัยดี มีน้ำใจ๋ ปะใผตี้ไหนก็ยิ้มไว้ก่อนนะ เออ แต่ในยุคปัจจุบันเนี่ยมันผ่อหน้ากั๋นบ่ค่อยได้แล้วนะ ไปหั้นไปนี่ บ่ว่าเฮาจะขี่รถขี่ลาง บ่ว่าเฮาจะไปร้านอาหาร ไปกาดไปลี ไปหั้นไปนี่ มาแหงนผ่อหน้ากั๋นนี่บ่ค่อยได้ละเฮ้ย เพราะหยัง เพราะคนเหล่านั้นศีลธรรมบ่เข้าเถิงจิตใจ๋เขา นะ แรดจ๊างจะได้นอนบนหลังคาว่ะ ในอนาคตตังหน้าเนี่ย หมูหมาจักมีนักมีหลาย โดยเฉพาะหมาเนี่ย ปี้น้องต้านผู้ฟัง ก็ลองไปผ่อต๋ามวัดเต๊อะ แต่ละวัดนี่มีหมาบ่ต่ำ 10 ตั๋ว อันนี้น้อยไปนะ ต๋ามตี้ออกข่าวหันในข่าวเนี่ย บางวัดมีหมาเป๋นร้อยๆ ตั๋ว เพราะหยัง เพราะว่าศรัทธาน่ะเอาไปป่อย เมื่อมันน้อยก็น่าฮักดี เอามาเลี้ยง เออ ลูกแม่ เออ ลูกป้อ พอมันใหญ่มา มันใหญ่มา มันน่าจัง ขี้คร้านเลี้ยง มันบ่น่าฮักละ มันใหญ่ ก็เอาไปป่อยวัด เอาไปป่อยวัด วัดก็เลยมีหมานักแต๊นักว่า หมูหมาจักมีนักมีหลาย คนจักคิดฆ่าตั๋วต๋ายก็มีนัก อันนี้มีแต๊ เป๋นเรื่องจริงตี้เกิดขึ้นละ ปี้น้องต้านผู้ฟัง ลองติดต๋ามข่าวผ่อเต๊อะ มีอยู่คนนึ่งเลี้ยงลูก บ่มีรายได้ บ่ได้เยียะก๋านทำงาน อดๆ อยากๆ บ่ฮู้จะไปเปิ้งใผอะ เหมือนกับเฮา ถ้าเฮาไปอยู่ต่างบ้านต่างจองเนี่ย ปี้น้องต้านผู้ฟัง เฮาบ่ฮู้จักใผอะ นะ หรือว่าอยู่บ้านเฮาเนี่ย อ๋อ ในยุคปัจจุบันนี่มันบ่ใจ้ว่าก๋ำจานไปขอข้าวกั๋นได้นะ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ถ้าข้าวเฮาวิดแลง เฮาไปตางเหนือตางใต้เนาะ โอ้ ข้าวปอมีก็หาบ้านหั้นวิดไปหน้อยนะ เปิ้นก็เอาหื้อกั๋นละ นะ เอาหื้อกั๋นไปอะ ขอกั๋นได้ ในยุคปัจจุบันเนี่ย บ่ว่าตี้ไหนอะ ปี้น้องต้านผู้ฟัง มันมีละ เรื่องตี้กล่าวมาเนี่ย ต่างคนต่างปอตั๋วเก่า ต่างคนต่างอยู่ ต่างคนต่างกิ๋น ก๋านทำมาหากิ๋น ไปกั๋นตึงวัน จะมาจ้วยเหลือกั๋นเหมือนก่อนๆ มานี่บ่ใค่มีละ นะ สมัยก่อนนี่เวลาเจ็บเป๋นหยังนี่แอ่วหากั๋นเนาะ เป๋นหมู่ เป๋นหมู่อย่าง มาในปัจจุบันนี่บ่ใค่มีเวลาไปแอ่วหากั๋น ปี้น้องต้านผู้ฟัง แม้แต่บ้านใก้บ้านฮิม บางตี้บางแห่งยังบ่ฮู้จักกั๋นด้วยซ้ำ อันนี้เป๋นเรื่องจริงตี้มันเกิดขึ้นในสังคมเฮาในยุคปัจจุบัน คนคนนี้คิดจะฆ่าตั๋วต๋าย งานก็บ่มีทำ ลูกก็น้อย จะไปโดดสะพานว่ะ ตี้มีข่าวมาบ่กี่วันเนี่ย พอดีคนตังหลายตี้เปิ้นใจ๋ดี เปิ้นหันท่ามา มาจับก๋าน เปิ้นก็ไปจ้วยเอาไว้ เนี่ย คือคนไทยเฮามันมีน้ำใจ๋ คนตี้เปิ้นมีน้ำใจ๋งามเนี่ย เปิ้นหันมันบ่เข้าท่า เปิ้นก็จ้วยเอาไว้ สิ่งตี้เฮาจะนำมาแก้ในจุดเนี้ย ปี้น้องต้านผู้ฟัง ก็คือสติปัญญา คนเฮาจะต้องมีสติปัญญา จะต้องมีประสบก๋ารณ์นะ มันเถิงจะแก้ไขปัญหานั้นได้ บ่มีปัญหาใดในโลกตี้เฮาจะแก้บ่ได้ ปี้น้องต้านผู้ฟัง ปัญหานี้ป้อหลวงเกยเจอมาละ สมัยก่อน เกยละเหเร่ร่อนไปหั้นไปนี่ ในตี้สุดเฮาก็ใจ๊สติปัญญาเฮามาคิด มาคิดมาพิจารณาว่า โอ้ เฮาจะเป๋นอย่างอี้ไปได้ เฮาต้องทำตั๋วของเฮาหื้อมันตื่นขึ้นเสมอๆ ในครั้งนั้นน่ะ ปี้น้องต้านผู้ฟัง มีรถจักรยานกั๋นขี่รอบบ้านรอบเมือง ผ่อเปิ้น เปิ้นก็ยังอยู่ได้ เฮาก็ต้องอยู่ได้อย่างเปิ้น เนี่ย เนี่ย จะต้องใจ๊สติปัญญาตั๋วเก่า บริหารตนเองหื้อได้นะ คนหนุ่มนะ คนนุ่งเหลือง ห่มเหลืองจักเหลือน้อย คนนุ่งเหลืองห่มเหลือง ก็คือตู้ผ้าเนี่ย ปี้น้องต้านผู้ฟัง ในบ้านเฮาอะ มันจะเหลือน้อย เหมือนกับมีญาติธรรมเนี่ย จะทำบุญ จะทำบุญบ้าน เฮาก็บอกว่า เฮ้อ เอาตุ๊เจ้าตังป้อไอ้เนาะ มันไก๋ ไก๋แต๊ไก๋ว่า ใจ๊เวลาหลายชั่วโมงจากบ้านเฮานี่ไป จากเจียงใหม่นี่ไป ก็ว่าเอาตังปุ้นเต๊อะ ค่าใจ๊จ่ายมันก็บ่สูง โอ้ วัดใหญ่แต๊ใหญ่ว่าว่ะ ปี้น้องต้านผู้ฟัง ศรัทธากั๋นนักนะ มีตุ๊เจ้าต๋นเดียว ก็เลยเอา เอา ไอ้เนาะ เหมือนปี้น้องตางละปูนเปิ้นว่า นะโมอย่างเดียวกั๋นนะ ไอ้เนาะ เออ เอาภาพเปิ้นไปเตสน์ โอ้ ศรัทธาเปิ้นดีแต๊ดีว่า เปิ้นฮักตุ๊เจ้า เออ เอาตุ๊เจ้าเปิ้นมาเตสน์นี่ บอกหื้อเจ้าอาวาสเปิ้นละยังนี่ ข้ามเปิ้นบ่ได้นะ ไอ้เนาะ นะโมอย่างเดียวกั๋นว่ะ ธรรมผูกเดียวกั๋นนะ ไอ้เนาะ ลุกหนีหมดอะ ได้เป๋นแจ้นเมินนะ จึงจะทยอยเข้ามานั่งกำคนกำคน ในยุคไปหน้าเนี่ย ปี้น้องต้านผู้ฟัง เสือลายพาดกลอนจะนอนบนบ้านน่ะ มันมีมาเมินแล้วลูก เสือลายพาดกลอนจะมานอนบนบ้านเนี่ย ก็ละอ่อนวัยรุ่นเนี่ยมันไปสับแผวมังกรปุ้นอะ เออ มังกรพ่นไฟพ่อง มังกรกาบแก้วพ่อง เสือเผ่นพ่อง เสือโคร่งพ่องเนี่ย มันตึงมานอนบนบ้านแล้วโล เต็มตั๋วมาหั้นน่ะ มีหั้นหมดอะ ละอ่อนสาวๆ จะเอี้ยวหาบ่าวอะ นี่ อันนี้นี่ บ่ฮู้ไหนเนาะ เพราะเฮาบ่เกยได้ปะ มีใผมาเอี้ยวเฮาสักเตื้อ คนทำอาชีพขายข้าวจะรุ่งเรืองนี่ลูก ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันซ้ำหลุดหน้าไปไก๋ละ เพราะข่าวเนี่ยเขาจะดูตางเฟซ ดูตางโทรศัพท์ ฟังตางโทรทัศน์ ฟังตางวิทยุ หนังสือพิมพ์เลยขายบ่ใค่ออกละ หนังสือพิมพ์จะขายม่วนวันเดียวเต้านั้นนะ วันใดอ้อ วันตี้ 17 กับวันตี้ 2 เขาซื้อมาเลียง เลียงหวย นะ คนหญิงจายจักสับหมึกลายเต็มตั๋ว บ่าเดี่ยวนี้บ่ว่าแม่ญิงป้อจาย ปี้น้องต้านผู้ฟัง สับหมึกหมดอะ ปากั๋นสับหมึก บ่ใจ้เอาข้าม เอาเมตต๋าสักอย่างอะ สับเอางามว่ะ สับลายเต็มตั๋ว ของกิ๋นก็บ่ต้องทำละ เนี่ย ปุ้น กาดนัดกาดแลงเมียนสะปะ ก็ลองเฮาจะเอามาเยียะกิ๋นคนเดียวนะ ปี้น้องต้านผู้ฟัง เฮาต้องไปใจ๊จ่ายสตางค์ ไปซื้ออันนั้นซื้ออันนี้ ซื้อกะปิพระ ซื้อฮ้า ซื้อเกลือ ซื้อหยัง อุ้ย นักหนาปาป้าน ข้ามนั้นเสี้ยงบ่ต่ำ 100 บางที 100 ยังบ่ปอ ถ้าอยู่กั๋นหลายเนี่ย คนเมืองเฮานี่มันจะเหมือนอะไรทำไมลง จะเหมือนคนไทยลง คนไทยนี่ถ้าเปิ้นจะกิ๋นหยัง เปิ้นมีหอมเตียมเหีย มีน้ำมันพืชเหีย มีน้ำต๋าลเหีย มีพริกขี้หนูเหีย เม็ดสองเม็ด เปิ้นกิ๋นได้แล้วลูก กับมีอะหยังน่ะ ซีอิ๊ว ซีอิ๊วอย่างนั้น ซอสเสิร์ชอย่างเงี้ย เปิ้นเอาไปล่มใส่น้ำหม้อ ใส่ในหม้อกระทะ กำลัง กำลัง กำลังได้กิ๋นละ หังเฮานี่บึดพริกว่ะ บึดกะปิว่ะ บึดฮ้าว่ะ ฮ้านี่เอาหอมบ่หอมเตื้อเนาะ ฮ้าป๋าสลากก่อน ฮ้าป๋าสร้อยป๋าซิวนี่บ่ใค่มีละ เพราะมันเข็มป๋า โอ้ มีหลายๆ คนน่ะ ตี้แอ๊บป๋าอะหยังบ่ฮู้มาขาย โอ้ย มีก้าก้าง ตั๋วมันแข็ง จะว่าป๋ากดน้อยก็บ่ใจ้ กิ๋นยากขนาดน่ะ ตั๋วน้อยเดียวนะ ก้างมันแข็งขนาด ป๋าสร้อยป๋าซิวมันบ่ใค่มีแล้ว ปี้น้องต้านผู้ฟัง มันบ่ใค่มีแล้ว เพราะมันมีต้งมีนา น้ำเหมืองก้อม น้ำเหมืองใหม่ น้ำเหมืองไส้ไก่ น้ำเหมืองหลวง มันหายไปหมด ก๋ายเป๋นบ้านจัดสรร ก๋ายเป๋นทาวน์เฮ้าส์ ก๋ายเป๋นคอนโดไปหมดแล้ว อันเนี้ย ความเปลี่ยนแปลง จากบ่กี่ปี๋ตี้ผ่านมา แล้วถ้าอายุเฮายังยืนยาวไป เฮาใค่หันนำสัก 20 ปี๋ไปหน้า มันไถ้เป๋นจาใดบ่ฮู้เน่อ ปี้น้องต้านผู้ฟัง รถนี่ไถ้บ่ขี่กั๋นละ ไถ้ขี่กระเซ้าลอย ลอยบนบ่ จะไปกาดเน่อ ขึ้นกระเซ้าลอยบ่ ตะล่น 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 ในสมัยไปหน้า นะ ละอ่อนลูกหลานจักออกซ่า ออกซ่า ควายเผือกจะบ่มีหื้อหัน แต๊เน่อ ปี้น้องต้านผู้ฟัง ตึงวันนี้เฮาบ่หันควายเผือกนะ บ่ใค่มี เพราะถ้ามีตี้ไหน มันเกิดขึ้นตี้ไหน เปิ้นเก็บไปเลี้ยงหมด เก็บไปเลี้ยง เพราะมันเป๋น เปิ้นฮ้องว่าเป๋นควายมงคลว่ะ ควายเผือกนี่นะ เปิ้นบ่กิ๋นจิ๊นมัน ห้าจะลงกิ๋นแผ่นดิน อันเนี้ย ห้าก็คือไวรัสโควิดเนี่ย ปี้น้องต้านผู้ฟัง บ่าเดี่ยวเนี่ย ข่าววันนี้เมื่อเจ๊าเนี่ย ฟังข่าวสถานีโทรทัศน์อะหยังบ่ฮู้ รายก๋านหยังบ่ฮู้ จ๋ำบ่ได้ เปิ้นลงข่าวเรื่องไวรัสโควิด ว่าวันวันนึ่งเนี่ยมีคนต๋ายเป๋นสิบว่ะ ปี้น้องต้านผู้ฟัง บ่ใจ้ตังบ้านเฮานะ ตังใดบ่ฮู้ ในประเทศเฮานี่แหละ มีคนต๋ายเกี่ยวกับโรคโควิด แสดงว่าไวรัสโควิดเนี่ยมันยังมีอยู่เน่อ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาต้องระมัดระวังนะ ถ้าไปตี้ไหนตี้ไหนเนี่ย จะไปลืมผ้าอนามัย ผ้าอนามัยว่ะ จะไปลืมแมสปิดหู จมูกปิดหูดัง มันย่ามเนาะ ย่ามว่าผ้าอนามัย บางทีเฮาบ่ใค่ไปไหน เฮาขี้คร้านเอาผ้าอนามัยมาปิดหูดัง มันอิด น้อยหนานจักหนีเข้าป่า เพราะว่าป้อน้อยป้อหนานนี่เปิ้นชอบความสงัดเนาะ ชอบความสงบ หนีไปอยู่ต๋ามป่าต๋ามห้วย ม่วนอกม่วนใจ๋ดี จุ่มเย็นตวย ลูกหลานจักเหลือกำป้อแม่ อันนี้มีละ บ่าเดี่ยวในยุคปัจจุบัน เพราะละอ่อนมันลวกเหลือป้อเหลือแม่ เหลือป้ออุ๊ยแม่อุ๊ย มันเพราะอะหยังปี้น้องต้านผู้ฟัง เพราะว่าก๋านศึกษามันก้าวไก๋ ละอ่อนบ่าเดี่ยวฮู้หมด บางทีเฮาไปวัดตึงวันตึงวันเนี่ย เฮายังบ่ฮู้เลย ว่าพระธรรมวินัยตึง 84,000 พระธรรมขันธ์เนี่ย มันมีอะหยังปะล้ำปะเหลือ วันนี้ไปวัดได้อะหยังมาพ่อง เฮายังอู้ละอ่อนบ่จ้างเลย แต่ละอ่อนเขาอู้ได้ เขาฮู้ เพราะเขามีวิชาศีลธรรม จริยธรรม มีก๋านอบรมศีลธรรมทุกวันน่ะ ทุกวันว่าอาทิตย์นึ่งเปิ้นจะมีวันนึ่งอะ หื้อเฮียนวิชาศีลธรรม เพราะฉะนั้นเฮาจะบ่ตันละอ่อนละเน่อ ปี้น้องต้านผู้ฟัง จะไปเมาประมาทหั้น เอาเข้าสอนหยังเขา เขาบ่ใค่ฟัง เพราะเขาฮู้เหลือเฮา หินแห่จักได้ยองบนหัวแหวน อันนี้มันมีมาเมินน่ะ ปี้น้องต้านผู้ฟัง เปิ้นเอาหินเอาแห่น่ะ อันใดเม็ดงามๆ เม็ดใสๆ ขาวๆ เม็ดใดตี้มันดำเนี่ย เปิ้นก็เอามาเจียเป๋นหัวแหวน คนต่างแดนจะมาอยู่เต๋มบ้านเต๋มเมือง มันมีละ ปี้น้องต้านผู้ฟัง ตึงวันนี้มีแล้ว คนต่างบ้านต่างเมืองมาอยู่เต๋มบ้านเต๋มเมืองเนี่ย เอาเข้าเขาจะกืนคนในบ้านเฮาละ อันเนี้ยเป๋นข้อคิด ปี้น้องต้านผู้ฟัง บ้านไหน ถ้ามีปี้น้องต่างบ้านต่างเมือง มีปี้น้องต่างเผ่าจากเฮานี่นะ เข้ามาอยู่นักเข้านักเข้านะ เฮาในฐานะตี้เป๋นคนบ้านเดียวกั๋นนะ เมาผิดหัวกั๋นติ๊กๆ กั๋วกั๋นเป๋นดี กั๋วกั๋นล้ำหน้า กั๋วกั๋นเป๋นใหญ่ กั๋วกั๋นร่ำกั๋นรวยฮะ เออ ผิดกั๋นอยู่หั้นน่ะ บึดอันนึ่ง บึดอันนึ่ง แยกก๊กแยกเหล่า บ่มีความสมัครสมานสามัคคี ในอนาคตวันตังหน้านะ ปี้น้องต้านผู้ฟัง ถ้ายังเป๋นอย่างอี้ คนต่างบ้านต่างเมืองปู้นเน่อ อาจจะมานะ คนต่างบ้านต่างเมืองว่าจะมาเป๋นใหญ่เป๋นโต จะมาปกครองบ้านเฮา อันเนี้ย หื้อพิจารณาเน่อ ปี้น้องต้านผู้ฟัง ขนาดเฮาเป๋นคนบ้านเฮาเนี่ย เฮายังบ่ฮักกั๋น ทะเลาะกั๋นติ๊กๆ อะ ปี้น้องต้านผู้ฟัง ทะเลาะกั๋นผิดกั๋น แยกพรรคแยกพวก อันนั้นอันนี้ ในตี้สุดก็จะโดนเปิ้นอะ หมา จะกำเดียวเนาะ จากตางสถานี เทปเก่ากำเดียว ฟังธรรมะ ฟังสาระต่างๆ จากผู้ดำเนินรายการของสถานี ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขโยมเก่า จะได้นำเอาสาระสัพพะร้อยอันปันเรื่องปี้น้องต้านผู้ฟัง สาระธรรมกำบ่าเก่า ข้าวจ้อยนะ และก็เรื่องตี้ผ่านมาจากประสบการณ์ ตี้เฮาหันว่า เอ๊ะ มันเข้าท่า ก็เอามาอู้หื้อฟัง บ่สงวนลิขสิทธิ์เนาะ ปี้น้องต้านผู้ฟัง ถ้าใผจะนำปฏิบัติ นำเอาไปคิดผสมผสานกับก๋านดำเนินกิจกรรมประจ๋ำวันของต้าน บางอย่างก็น่าจะมีประโยชน์ ก๋านฟังของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง รวมไปเถิงความเป๋นอยู่ พื้นฐานฐานะของหมู่บ้านชุมชนเนี่ย มันแตกต่างกั๋น มันบ่เต้ากั๋น ถ้าเปิ้นเนี่ย ก๋านทำงาน มีความฮู้สูงๆ เนี่ย ปี้น้องต้านผู้ฟัง แล้วก็มาฟังรายก๋านเฮาเนี่ย โอ้ มันมีสาระ มันเป๋นรายก๋านตี้จาวบ้าน จาวบ้าน ปี้น้องต้านผู้ฟัง นำเอาสาระสัพพะร้อยอันปันเรื่อง มาเล่ามาอู้สู่กั๋นฟัง เหมือนกับจาวบ้าน จาวบ้านน่ะ เป๋นเรื่องตี้ได้ฮับก๋านอนุเคราะห์เมตต๋า นำเอาประสบก๋ารณ์มาถ่ายทอด มาอู้ฟัง ในรายก๋านวันนี้ก็จะนำเอากำบ่าเก่า ตี้คนสมัยก่อนเนี่ย เปิ้นกล่าวไว้ว่าใค่ได้ความฮู้ หื้อเปิ้งครูบาอาจ๋ารย์ กันว่าใค่กิ๋นใค่ตาน หื้อเปิ้งตุ๊เจ้า ใค่ฮู้เรื่องเก่าเรื่องหลัง ต้องถามคนเฒ่าตี้เปิ้นเกิดมาก่อน ย่อมจะฮู้ อันเนี้ยเป๋นกำบ่าเก่าตี้คนแต่ก่อนน่ะ ปี้น้องต้านผู้ฟังเปิ้นแต่งแต้มเขียนไว้ ก็กำเดียวก็จะได้นำเอามาเล่ามาอู้สู่กั๋นฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ฟังรายก๋านสาระสัพพะร้อยอันปันเรื่อง จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นแม่ข่ายหลัก นำเอาสาระสัพพะร้อยอันปันเรื่อง มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น เป๋นประจ๋ำตึงวัน ตึงวันปี้น้องต้าน ก็ต้องขอสุมาปี้น้องต้านผู้ฟังเนาะ เนื่องจากว่ามีภารกิจหน้อยนึ่ง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานเครือข่ายศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ หลัง มช. พี่น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี ตี้ได้เมตต๋าอนุเคราะห์นำเอาเสียงรายก๋านนี้เผยแผ่สู่พี่น้องต้านผู้ฟังแถมสถานีนึ่ง และสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋านสถานีหื้อก๋านอนุเคราะห์ และสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุหลายๆ สถานี ตี้อนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่พี่น้องต้านผู้ฟัง โดยเฉพาะต้านผู้อำนวยก๋านหลวงป้อพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็ได้เมตต๋ามาอยู่ในเครื่องของป้อหลวงเนี่ย ถ้าบ่อั้นก็บ่ได้มาปบปะพี่น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหินนั้นเป๋นของพี่น้องคนฟังทุกต้านเป๋นเจ้าของเน่อ พี่น้องต้านผู้ฟัง เฮาจะต้องจ้วยกั๋นทะนุบำรุง คนละเล็กละน้อย เป๋นเดือนๆ ไปอะ พี่น้องต้านผู้ฟัง เฮาจ่าย เฮาใจ๊ เฮากิ๋นยังเสี้ยงนักละนี่ ถ้าคนฟัง 1,000 คนเนี่ย คน 10 บาทก็ปอละ ถ้าบาท 2 บาทมันก็น้อยนะ ไปเอาไปใจ๊หยังก็บ่ได้ เผื่อเปิ้นจะเอาไปทะนุบำรุงสถานี ก็สละจ้วยๆ กั๋นไป พี่น้องต้านผู้ฟัง ร่วมด้วยช่วยกั๋น เหมือนกับตี้อู้ค้างไว้ตะเกีย กำบ่าเก่าโบราณเนี่ยเปิ้นว่าคนต่างแดนจะมาอยู่เต๋มบ้านเต๋มเมือง ถ้าเฮาเป๋นคนบ้านเฮา คนปื๊นบ้าน เมาผิดหัวกั๋นหั้นน่ะ กั๋วกั๋นเป๋นดี กั๋วกั๋นล้ำหน้าเอ๊ะ แยกกั๋นเป๋นก๊กเป๋นเหล่าเอ๊ะ พี่น้องต้านผู้ฟัง ในตี้สุดคนต่างบ้านต่างเมืองเน่อ จะมาปกครองเฮานะ เหมือนกับประเทศของเฮาเนี่ย พี่น้องต้านผู้ฟัง ตี้เฮาต้องสูญเสียประเทศ สูญเสียแผ่นดิน ไปผ่อแผนตี้หั้น เพราะหยัง เพราะสังคมชุมชนนั้นเกิดก๋านแตกแยก บ่สมัครสมาน บ่สามัคคี บ่อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ่ฮักกั๋นน่ะ พี่น้องต้านผู้ฟัง แผ่นดินเฮาเลยวิ่นไปวิ่นไป ไปเหลือแผนตี้ผ่ออย่างขวานน่ะ ตี้จริงแผ่นดินของเฮานี่นักหนาปาป้านเนาะ ก็เลยก๋ายเป๋นขวานไปละ ก๋ายเป๋นขวานไปละ เพราะความบ่สมัครสมาน บ่สามัคคีกั๋น คนจักแย่เพราะกิ๋นเหล้า เหล้าเนี่ย พี่น้องต้านผู้ฟัง ถ้ากิ๋นนักเข้า นักเข้า นักเข้าเนี่ย ทำหื้อสุขภาพทรุดโทรมนะ เพราะว่ามันกิ๋นเหล้าแล้วมันบ่กิ๋นข้าวเนาะ กิ๋นข้าว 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 ติดเหล้า ยั้งบ่ได้ ขาดตึงบ่ได้ ถ้าขาดเหล้านี่เป๋นสั่น เป๋นสั่น ใจ๋บ่ดี กิ๋นต่อไป ต่อไปเป๋นบ้า พี่น้องต้านผู้ฟัง เปิ้นฮ้องว่าบ้าเหล้า กิ๋นข้าว กิ๋นข้าว เป๋นผอมแห้งแรงน้อยนะ โรคสะปะเข้ามารุมล้อม เนี่ย หื้อระวังเต๊อะ คนจักเฒ่าเพราะเกิดเมิน เนี่ย อันนี้ก็เป๋นข้อคิดเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง คนจักเฒ่าผ่อเกิดเมินเนี่ย บางผู้บางต้านเฒ่าแต๊ ประตู๋วัดมีตางใดบ่ฮู้ วิหารปิ๋นหน้าไปตางวันตกวันออกยังบ่ฮู้เลย เพราะมันบ่เกยไปวัด อันเนี้ยเปิ้นฮ้องว่าเฒ่า เพราะว่ามันเกิดเมิน บ่มีกำศีลกำธรรมมาสอนลูกสอนหลาน เดือนจี๋ปี๋ใหม่ลูกเต้าเหล่าหลานไปดำหัวตาน ตานขันข้าวหื้อ ยังปั๋นปอนบ่จ้าง ปั๋นปอนบ่จ้าง เพราะมันไปวัดมันไปวา ใส่ขันดอกขันแก้วอย่างใดยังบ่ฮู้ ประก๋านสำคัญคือเป๋นตั๋วอย่างแก่ลูกแก่หลานบ่ได้ เปิ้นเลยฮ้องว่า คนเฒ่าเกิดเมิน โตงเตง บ่มีใผฮู้จัก มันตึงไปไหนลูก พืชผักจะได้อยู่ในมุ้ง อันนี้มันมีเกิดขึ้นมาเมินละ ปี้น้องต้านผู้ฟัง ผัก เป๋นต้นว่าผักกาด กะหล่ำ ผักคะน้า ผักจี หอมป้อม ผักสะปะว่าผักตี้เฮาเอามาทำอาหารกิ๋นเนี่ย ปี้น้องต้านผู้ฟัง ต้องก๋างมุ้งหื้อมัน เปิ้นฮ้องว่าผักในมุ้ง มีราคาแปงตวย กั๋นเพี้ย กั๋นพืชตี้จะมาทำลายผักเนาะ เลยก๋างมุ้งหื้อมัน ขายแปงนะ ปี้น้องต้านผู้ฟัง ผักในมุ้งเนี่ย ขายแปง มีราคา เป๋นผักปลอดสารพิษ เปียดบุง จะมีใผห้าม ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันหายาก คนตี้จะมาหาบเปียดหาบบุง ไปหั้นไปนี่นี่มีละ ละอ่อนยังบ่ฮู้จักก่อน เปียดคืออย่างใด บุงอย่างใด บ่ฮู้จัก ไม้กานเขายังบ่ฮู้เลย ละอ่อนบ่าเดี่ยว เอาขว้างไปเลย เนี่ย ในอนาคตะ มันมาเกิดขึ้นตึงวันนี้แล้ว เปียดบุง จะมีใผหาบ ละอ่อน ละอ่อนจะบ่ฮู้จัก คนใจ๋บาปจักรุ่งเรืองว่ะ อันเนี้ย ปี้น้องต้านผู้ฟัง มันบ่น่าจะเป๋นไปได้เนาะ แต่ว่ามันเป๋นไปแล้วนะ มันเป๋นไปแล้ว แต่จะไปลืมว่าบาปบุญคุณโต้ษมันมี บาปกรรมเนี่ยมันมี แล้วมันบ่ไปรอจาติหน้าละ ปี้น้องต้านผู้ฟัง มันจะตันหัวจาติเนี้ยนะ ตราบใดตี้เก๋ณฑ์จะต๋าวาสนายังแข็งอยู่ มันรุ่งเรืองอยู่ ถ้าวันใดเก๋ณฑ์จะต๋าลง วอดลงนะ ปี้น้องต้านผู้ฟัง แก้ไขบ่ได้ กำตี้เปิ้นบอกว่า ถ้าหันโลงเถิงจะหลั่งน้ำต๋านะ มันเถิงจะฮู้สึกละ เผื่อมันฮู้สึกใก้จะดีต๋ายละ มีดอกไม้จันทน์กับธูปเตียนน่าจะจ้วยมันได้ บาปบุญคุณโต้ษเนี่ยมันมี ปี้น้องต้านผู้ฟัง ลองสังเกตแล้วก็ตองผ่อเต๊อะ คนตังหลายตั๋วบ้านตั๋วเมืองจักหูติ๊บต๋าติ๊บ ก็เนี่ย ก็ด้วยโทรศัพท์ ด้วยเฟซ ด้วยไลน์ อย่างตังหลายเหล่าเนี้ย สมัยก่อนนะ ถ้าเฮาใค่ฮู้เรื่องหยัง เฮาต้องไปกาดก่อนลูก ไปตี้คนหลายๆ ก่อน เปิ้นจะอู้กั๋น เฮาเถิงจะฮู้ แต่เดี๋ยวนี้บ่ถ้าใผไม่อู้กั๋นนะ มันต้องฮู้กั๋นหมดอะ เปิดโทรศัพท์หั้น พริกแห้งพริกหลวงจ๋ำเผ็ดนะ มันเริ่มเผ็ด บ่ว่าจะเป๋นพริกขี้หนู บ่ว่าจะเป๋นพริกจี้ พริกเดือไก่ ปี้น้องต้านผู้ฟัง โอ้ มันเถิงเผ็ดแต๊นะ บ่ใจ้ว่าซื้อเปิ้นนะ เฮาก็ลองปลูกผ่อละ นี่ปลูกไว้ผ่อ 40 ต้น ตี้ผ่านมานะ บ่เผ็ดสักต้นน่ะ ปี้น้องต้านผู้ฟัง บ่เผ็ดสักต้น บ่ว่าจะเป๋นหน่วยแก่หน่วยแดง ตี้มันเผ็ดก็มีพริกอันนั้นน่ะ เปิ้นฮ้องว่าพริกขี้นก เมื่อเมินมาเนี่ย มี มีโยมคนนึ่งนะ ปี้ยาเนาะ ป้าแก้วลูนนี่ ป้าแก้วลูนเนาะ โคตรถือก็หา เปิ้นยังเป๋นสาวอยู่ เบ้ามาหื้อ เป๋นพริก เป๋นพริกแต้ขี้นก หน่วยมันน้อยน่ะ บ่น่าเจื้อ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าเล็กพริกขี้หนูแต๊ๆ เผ็ดแต๊เผ็ดว่า คบไปเม็ดเดียวบ่ได้น่ะ เล็กพริกขี้หนู เป๋นพริก เปิ้นฮ้องว่าพริกขี้นกเนี่ย เผ็ดขนาดอะ เห็ดจักออกต๋ามร้านก๊า เพราะว่าในยุคปัจจุบันเนี่ยต้องเยียะก๋านทำงานลูก ปี้น้องต้านผู้ฟัง จะมาเยียะว่าเยียะกิ๋นนี่ใจ๊เวลาเป๋นเผือกเข้าตอนเนี่ย ยิ่งจะเข้าแพะเข้าป่าไปหาเห็ดหาหยัง บ่าเดี่ยวเป๋นตี้หวงห้ามหื้อหมด หายาก ก็เลยไปกาดดีกว่า ไปต๋ามร้านก๊าเปิ้นตึงเอามาขาย จ๊างม้าจะบ่ได้เยียะก๋าน บ่ใค่ได้เยียะก๋านแล้ว ปี้น้องต้านผู้ฟัง สมัยก่อนนี่งัวควายนี่ไถนาลูก ถ้าใผอยู่ใก้ต้งใก้นานี่ใก้แจ้งได้ยินละ ขวา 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 บ่าเดี่ยวมีละ ใจ๊ควายเมืองใต้หมด มาแตน ก็เลยบ่ได้เยียะก๋าน คนพิการจักได้เป๋นเจ้า คนผ่อคนเฝ้าจักเป๋นขี้ข้า อันนี้ก็มี ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ยมีแล้ว มีเกิดขึ้นในสังคมเฮา ฝนฟ้าจะบ่ตกต้องต๋ามฤดูกาล มันก็มีเกิดขึ้นละ ปี้น้องต้านผู้ฟัง ฝนฟ้าบ่ตกต้องต๋ามฤดูกาล ซ้ำเตื้อมืดขนาด เหมือนกับเมื่อ 2 วันตี้ผ่านมาเนี่ย ฟ้าฮ้องกะลึ่งกะลึ่ง เออ ไปตกตังใดตังเบาหมู ฝนใค่ตกก็ตก บ่ใค่ตกมันก็บ่ตก บางทีก็ตกบ่ทั่วฟ้า ตกปุ้นน้อยเป้น้อย แต่ตังนั้นบ่ตก ตังนี้บ่ตก อี้ก็มี ครูเป๋นผัวเมียกับลูกศิษย์ คุณครูเนี่ยเป๋นผัวเมียกับลูกศิษย์ มันก็เกิดมีมาละ ปี้น้องต้านผู้ฟังเนี่ย ในสังคมบ้านเฮาเมืองเฮา คนผิดจะอยู่เหนือกฎหมาย คนผิดจะอยู่เหนือกฎหมาย เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าระเบียบวินัยคือกฎของสังคม เฮาจะต้องปฏิบัติต๋ามกฎหมายเนี่ย ต้องปฏิบัติต๋าม บ่ว่าใผสักคนตึงหนีบ่ป๊น แม้นว่าเฮาจะหนีอาญาได้ แต่หนีกรรมบ่ได้ ร่างก๋ายจักอ่อนเปี้ย บ่มีแฮง นะ คนเฮาถ้าอายุนักไปนักไปเนี่ย ปี้น้องต้านผู้ฟัง เยียะก๋านไปสักหน้อยแฮงมันหมดลูก ยิ่งถ้าอยากกิ๋นข้าวนี่นะ ใจ๋บ่ค่อยดีเฮ้ย ถ้าอยากกิ๋นข้าวใจ๋บ่ค่อยดี ใจ๋สั่น มันก็มีเกิดขึ้นแล้วในสังคมยุคปัจจุบัน คนตังหลายจักได้จิกิ๋นบ่แคว้งบ่เขือ นะ มันก็มีละ เกลือจักหายเก็ม ถ้าเกลือหายเก็มนี่นักแก่เนาะ ปี้น้องต้านผู้ฟัง แสดงว่าอาเพศขนาดนัก เพราะเกลือนั้นต๋ามต๋ำนานมันจะฮักษาความเก็มของมันไว้ได้ตลอด เกลือฮักษาความเก็ม ถ้าเถิงเวลาตี้เกลือมันหายเก็มนะ โอ้ ต๋อนนั้นน่ะ แสดงว่าใก้จะสิ้นสุด รรพสิ่งในโลก เปิ้นว่าถ้าเถิงเวลานั้นน่ะ โลกาจะวินาศว่ะ ปี้น้องต้านผู้ฟัง มันก็น่ากึ๊ดนะ อันนี้คนเฒ่าละปูนเปิ้นเขียนมาหื้อ ก็เอามาอ่าน เอามาสรุปบรรยายหื้อฟัง อู้หื้อฟัง เปื้อเป๋นข้อกึ๊ด สำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ มาฟังข่าวจากบ่าวเฒ่าละปูน ราตรีเคลื่อนย้าย เปลี่ยนว่ายเวียนผัน จากเมื่อคืนเป๋นวัน มีอันมืดแจ้ง เป๋นวัตตะโก โลโกเตื่อมแท่ง มีแสดงแบ่งทิศ เปิ้นฮ้องว่าโลกหมุน หันหุนจีวิต ติดอยู่สร้างโลกัน ยามตี๋นฟ้ายก ไก่หกปีกขัน แสดงว่ามันฮู้ว่าจะแจ้ง ฮู้ว่าจะแจ้ง อันนี้ตางละปูนเปิ้นเขียนส่งมาหื้อ แถมบทนึ่ง ปี้น้องต้านผู้ฟัง ลุกมาเมื่อเจ๊า หัวเมาก้นหวัน ฮู้ใผฮู้มัน เหมือนกั๋นทั่วบ้าน นะ ตากฮ้อน ฝนหนาว ผิวขาวปอด้าน หาทำงานเปื้อทรัพย์ มาไว้จ่ายกั๋น มีอันบ่นับ บ่ฮู้ขีดข้อจ๋ำนวน ฮ้องหามาใจ๊ ทำไฮ่ทำสวน ต๋ามอันควร ฮิหามาสร้าง พ่องก็เลื่อยไม้ พ่องก็หาป๋า แล้วแต่ปัญญา เซาะหาเลี้ยงไส้ อ่ะ แถมกำนึ่ง ตั๋วข้าม่อนนี้ นามว่าขนานถา อยู่ต๋ามลำพัง บ่มีคู่ข้าง ฐานะยากจ๋น เซาะหาฮับจ้าง หาสตางค์เลี้ยงต๊อง ป้อแม่ก็ซ้ำมาลาต๋าย เหลือแต่อ้ายเลี้ยงน้อง ตึงบ่มีใผเกี่ยวข้องเตียมใจ๋ เกิดมาจาตินี้ ถ้าจะบ่มีความหมาย แอบฮักตั๋วน้องอี่นาย ซ้ำมาหนีจากหน้า หล่อนว่ามีใผไหนหันใจ๋ม่อนข้า ขอโปรดขุนนาจ้วยก๊ำ อันนี้สาวบ่าใก้ สาวบ่าใก้ ถ้าใผขุนนาว่าแม่ฮ้างแม่หม้าย อ๋อ มาพิจารณากำเต๊อะเนาะ จ้วยข้ากำเต๊อะ อยู่คนเดียวม่วนเหงา ซ้ำใก้จะหน้าหนาวแล้วเนาะ มนุษย์คนเฮาเกิดมา ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์กล่าวว่า ล้วนมีกรรมเป๋นของตนเอง ใผเยียะอย่างใดได้อย่างอั้น แล้วมันมีแต๊ตวยนะ ปี้น้องต้านผู้ฟังลองสังเกตผ่อเน่อ ลองตองผ่อเต๊อะ เหมือนกับกำครูบาอาจ๋ารย์เปิ้นว่า มนุษย์คนเฮาเกิดมาเนี่ย มีกรรมเป๋นของตนเอง บ่มีใผมาเปลี่ยนกรรมนั้นได้ บางคนมีฐานะร่ำรวยเพียบพร้อมทุกอย่าง เกิดมาในก๋องบุญและมีวาสนา จึงเกิดมาปบปะกับความร่ำรวย มีฐานะรากฐาน แต่ใผๆ ก็บ่สามารถเปรียบเทียบได้นะ บางเตื้อปี้น้องต้านผู้ฟัง น่าเสียดายก๋องบุญตี้คนคนนี้ได้เกิดมาพบ ได้เกิดมาปะ ได้เสวยในจาตินี้ภพนี้ เพราะเขาบ่ได้นำก๋องบุญตี้ตนเองเกิดมาปะปบนั้น ไปทำบุญ เผยแผ่ สั่งสม เพิ่มเติม ต่อบุญเชื่อมบุญ เมื่อบ่ได้ต่อบุญหรือเพิ่มหรือเชื่อมบุญของตนในอดีตจาติ ตี้ทำผ่านมาหลายๆ จาติ เมื่อบุญในอดีตบ่สามารถตี้จะมาเชื่อมกับบุญในภาพนี้ ในจาตินี้ภพนี้ได้ ในตี้สุดบุญมันหมด ปี้น้องต้านผู้ฟัง เพราะมันเชื่อมกั๋นบ่ได้นะ มันเชื่อมกั๋นบ่ได้ เพราะคนตี้กล่าวมาเนี่ย มันบ่ทำบุญ เป๋นคนใจ๋แคบ บ่กิ๋นบ่ตาน ทั้งๆ ตี้ตั๋วเองก็บ่ใจ้ตุ๊กข์ใจ้จ๋นหยัง บ่มีจิตมีใจ๋เผื่อแผ่แบ่งปัน จ้วยเหลือคนนั้นคนนี้ เป๋นคนหันแก่ตั๋ว หันแก่กิ๋น หันแก่ได้ เอาตั๋วรอด เป๋นม่วนอกม่วนใจ๋ละ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ลองตองผ่อเน่อ ในตี้สุดบาปบุญคุณโต้ษจะมาลงทันมัน ตึงล่นเข้าหาเลยอะ บ่มีจาติหน้า จาติเนี้ย คนมนุษย์ตี้มีลักษณะดังกล่าวมานี้ แม้นว่าจะเกิดมาปบปะก๋องบุญ มีวาสนาร่ำรวยสักเปียงใดขนาดไหน มักจักอยู่บ่เป๋นสุข ปี้น้องต้านผู้ฟัง บ่มีสุข สู้อย่างเฮาๆ เนี่ย กิ๋นข้าวก็ลำ นอนก็หลับ บ่วิตกกังวลอะหยัง เพราะเฮายินดีในสิ่งตี้เฮามี เฮาปอใจ๋ในสิ่งตี้เฮาได้ อยู่ไปต๋ามฐานะของเฮา บ่กิ๋นบ่แอ่ว จะไปสุรุ่ยสุร่าย กิ๋นวันนี้หื้อกึ๊ดเถิงวันพูก อยู่ก็เป๋นสุข ไปไหนไปไหนก็เป๋นสุข คนตี้เปิ้นร่ำเปิ้นรวยนะ เปิ้นบ่กึ๊ดเนาะ ปี้น้องต้านผู้ฟัง คนตี้เปิ้นได้อะหยังมาน้อย ชอบในตางทุจริตเนี่ย โกงเปิ้นพ่อง จุอำ โลภเอาของป้องเปิ้นมาพ่อง ของตังหลายเหล่าเนี้ยมันอยู่ได้เมิน ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่เปิ้นว่ามันฮ้อน มันเกิดความรุ่มร้อน ในเข้าของสัมปติตี้ตนเองมี เพราะจิตใจ๋บ่ซื่อ ยิ่งถ้าเป๋นผัวเป๋นเมียบ่ซื่อสัตย์ต่อกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มีแก้วแหวนเงินคำก๋องเต๋มลำเฮือกำเดียวก็หมดละ เพราะหยัง เพราะอกุศลจะเข้าครอบงำอะ ทำหื้อจิตใจ๋บ่เป๋นสุข มักจักมีเรื่องมีเหตุก๋ารณ์เกิดขึ้น ไหลเข้ามาหา เป๋นประจ๋ำวัน ตึงเรื่องตี้เซาะหามัน บางเรื่องบ่ได้เซาะหามัน มันก็มาหาเฮาเหีย ลองพิจารณาผ่อเน่อ ปี้น้องต้านผู้ฟัง เกิดมาปบปะก๋องบุญและวาสนาเสียเปล่า บ่ได้ต่อบุญและวาสนานั้นสืบไปไปหน้า ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนผู้ใดเป๋นคนตี้กล่าวมาแล้ว ความวิบัติ อุปตะกังวลก๋องใหญ่รอมันอยู่ตังหน้า อุปมาเหมือนเป๋นนักโต้ษรอวันตี้เปิ้นจะตัดสินน่ะ ปี้น้องต้านผู้ฟัง เหมือนกับคนป่วยเหมือนกั๋น รอว่าหมอจะวินิจฉัยว่ามันเป๋นโรคอะหยังเนี่ย เมื่อบุญหมด วาสนาจะต๋าของตน แม้นจักกระทำบุญหื้อตาน ในเวลานั้นน่ะ มันก็บ่ตันก๋าน ปี้น้องต้านฟัง เพราะบุญนี่บ่ใจ้ว่าแสดงผลหื้อหันตันใจ๋หรอก บุญนี่บ่ใจ้ว่าจะหันผลตันใจ๋อย่างในหนังทีวีนะ อันนี้ก็เป๋นเรื่องตี้นำมาฝากมาเล่าหื้อฟัง ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หากใผคนใดนำมาเป๋นเครื่องควบคุมสติ ในก๋านปฏิบัติตน และก็แสวงหาเรียนฮู้อยู่บ่ได้ขาด จากก๋านฟัง จากก๋านปฏิบัติ จากก๋านเฮียนฮู้ หรือจากประสบก๋ารณ์ ก็จักทำหื้อก๋านบริหารงาน ก๋านบริหารชีวิต ดำเนินไปต๋ามแนวตี้ถูกต้อง ก๋านเป๋นคนมีศีลมีธรรมเนี่ย ปี้น้องต้านผู้ฟัง ทำหื้อตนเองเดินทางไปแสวง หรือไปปะแสงสว่างในตางหน้า บ่ตกอับนะ บ่ตกอับ ก๋านสั่งสมซึ่งบุญนั้น ผลจักได้ฮับก็คือมีดวงต๋าตี้หันธรรม คือหันว่าสิ่งไหนผิด สิ่งไหนถูก ผู้ตี้มีดวงต๋าหันธรรม จักฮู้วิถีตางเดินของชีวิต หรือฮู้จักก๋านบริหารตนเองเสมอ ความผิดพลาดย่อมเกิด แต่ว่ามันมีน้อย คนเฮาจะต้องมีดีมีบ่ดีอะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามีดีหมด เหมือนกับคนคนนึ่งว่า ถ้าคนไหนดีหมดทุกอย่างนี่นะ ป้อหลวงฟ้าจะผ่า เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮามีคุณธรรม จิตใจ๋เฮามีความอ่อนน้อมถ่อมตน ฮ้องว่ามีดวงต๋าหันธรรม จักฮู้จักวิถีชีวิตของตนเอง ว่า เออ เดินไปตางนี้มันดีก่อ ไปตางนั้นมันดีก่อ เอาไปทำอย่างอั้นมันถูกต้องหรือไม่ เอาไปทำอย่างอี้มันดีก่อ ถ้าเปิ้นมาทำกับเฮาอะ ปี้น้องต้านผู้ฟัง เฮาไปทำกับเปิ้นอย่างใด เปิ้นมาทำกับเฮาอย่างอั้น เหมือนกับกำตี้ว่า ถ้าเฮาไปโกงเปิ้น กำเดียวก็จะมีคนอื่นอะมาโกงเฮา เฮาไปจุกิ๋นเปิ้น ในอนาคตตางหน้าก็จะมีคนอื่นอะมาจุกิ๋นเฮาเนี่ย ปี้น้องต้านผู้ฟัง จะไปกึ๊ดว่าตั๋วเองแน่แย่แล้วบ่แก้ไข ถ้าผู้ใดกึ๊ดได้ ปฏิบัติตนหื้อเสมอต้นไป จะประสบแต่สิ่งตี้ดีๆ อยู่เสมอ ความโจคดีนั้นเปรียบเหมือนบุญตี้สร้างด้วยตนเองขึ้นมา ก๋านฮักษาศีล หรือคนผู้ใดมีศีลธรรมประจ๋ำใจ๋ ก็จักมีจีวิตตี้ดีงาม พบปะแต่ความสุข อกุศลกรรม หรือว่ากรรมเก่าตี้ติดต๋ามตั๋วเฮามา บ่ว่าจะเป๋นบาปกรรมในอดีตจาติ หรือบาปกรรมในจาตินี้ จะก้อยลดไป ลดไปทีละน้อย ทีละน้อย แล้วจะมีสิ่งดีๆ เข้ามาส่งผลหื้อสุขก๋ายสุขใจ๋ สิ่งตี้คนเฮาตังหลายควรนำปฏิบัติเพื่อเสริมบุญบารมี ก็คือก๋านน้อมนำเอาศีลห้า ศีลแปด มาเป๋นเครื่องประดับสติปัญญาของตนในก๋านดำรงชีวิต ภารกิจก๋านงานเป๋นกิจวัตรประจ๋ำวัน ครูบาอาจ๋ารย์กล่าวไว้ว่าเป๋นก๋านเสริมดวงจะต๋า ถ้าจิตใจ๋เฮาเป๋นศีลเป๋นธรรมอะ ปี้น้องต้านผู้ฟัง มันเป๋นก๋านเสริมดวงจะต๋า จะทำหื้อจีวิตดีขึ้นอย่างน่ามหัศจรรย์ ทั้งยังเป๋นก๋านคุ้มกั๋นท ทำหื้อครอบครัวและสังคมของตนเองมีความสงบสุขร่มเย็น จะต๋าชีวิตบ่ตกต่ำ เพราะในจิตใจ๋มีแต่ศีลธรรม ศีลห้า ศีลแปด อันเป๋นธรรมะพื้นฐานตี้มนุษย์เฮาตังหลายพึงมี เมื่อมีแล้วอุบัติภัยและวิบากกรรมจักพ่ายไปเอง จักพ่ายไปเอง คนตี้บ่ยอมฮับศีลและธรรมเนี่ย ปี้น้องต้านผู้ฟัง แม้ว่ามันจะอยู่ม่วน อยู่ดีสบาย นึกอะหยังก็ได้กิ๋น เพราะมันบ่ซื่อสัตย์ต่ออาชีพ ต่อวิถีชีวิตของตนเอง อำเปิ้นพ่อง จุเปิ้นพ่อง ล่ายกดไปเรื่อยๆ เอาจ๋นมันอยู่ได้ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ในตี้สุดจะเกิดความตุ๊กข์ ความตุ๊กข์นั้นจะเข้าหาจิตใจ๋ก่อนเปิ้น กับคนตี้ชอบดูถูกเปิ้น มันเข้าหาตั๋วเก่าหมด ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง แถมเรื่องนึ่งเป๋นเรื่องตี้เกิดขึ้นเมินมาแล้ว ปี้น้องต้านผู้ฟัง ยังมีสามีภรรยากู้นึ่ง ต่างฝ่ายต่างก็มีฐานะร่ำรวยตึงกู้ ป้อและแม่สามีภรรยาตึงสองฝ่ายได้ต๋ายไปหมดแล้ว ละสมบัติหลักฐาน บ้านตี้ดินไฮ่นา รวมไปเถิงแก้วแหวนเงินคำ ไว้หื้อ ตึงสองสามีภรรยากู้นี้มีอุปนิสัยใจ๋แคบ บ่ชอบกิ๋น บ่ชอบตาน บ่ชอบทำประโยชน์หื้อกับสังคม แม้แต่คนใก้ชิด บ่เผื่อเหลือใผ มีรถเก๋งกู้ชีพ คนกั๋นน่ะ ปี้น้องต้านผู้ฟัง บ่กึ๊ดเยียะก๋านทำงานอะหยัง ต่างคนต่างก็ออกจากบ้านไปไหนมาไหน บ่ฮู้ ค่ำบ่จึงปิ๊กบ้าน ทำอย่างนี้อยู่ตลอด สมัยเมื่อป้อแม่ตึงสองคนยังมีจีวิตอยู่นี่ เปิ้นบ่ได้สอนหื้อลูกทำมาหากิ๋น เพราะความฮักลูก และก็กึ๊ดว่าสมบัติหลักฐานแก้วแหวนเงินคำเฮามีปู๋นเลอะ จะกิ๋นสักเต้าใดก็บ่เสี้ยง ในครอบครัวบ้านหลังนี้ ปี้น้องต้านผู้ฟัง นอกจากสองสามีภรรยาก็ยังมีคนใจ๊ คนสวนสองผัวเมีย ซึ่งอยู่พักห้องครัวในบ้านหลังเดียวกั๋น เป๋นคนตี้ป้อแม่ของสามีภรรยากู้นี้ไว้วางใจ๋ จากก๋านตี้คนตึงสองบ่เยียะก๋านทำงาน กิ๋นกิ๋นแอ่วๆ บ่ทำประโยชน์อะหยังสักอย่าง ผลแห่งก๋านประมาทในชีวิต แม้นว่าหน้าบุญ แต่อดีตจาติปางก่อนจะมีนักหนาปาป้านมากมายเหลือล้น ได้เกิดมาอยู่บนก๋องเงินก๋องทอง มีไฮ่มีสวนแก้วแหวนเงินคำเพชรนิลจินดาสะปะ ด้วยความประหม่าหรือประมาทในชีวิต ประมาทในทรัพย์ของตน บ่ฮู้จักก้าของแก้วแหวนเงินคำตี้ป้อแม่ปู่ย่าตายายฮิหามาหื้อ และเปิ้นต๋ายละไว้หื้อ บาปกรรมตี้ได้ประมาทในพระสงฆ์องค์เจ้าและข่วงแก้วตังสามประก๋าน เวลาเปิ้นมีกิ๋นมีตานก็เดือดก็บ่นก็ด่า ก๋านกิ๋นก๋านตานทุกอย่างบ่เกยสนใจ๋นะ มุ่ยปากใส่เปิ้น มุ่ยปากใส่เปิ้น ตรงกั๋นข้ามกับคนสวนน่ะ คนใจ๊ สองผัวเมีย ตื่นเจ๊าก็ทำข้าวป๋าอาหาร ทำบุญตักบาตรถวายพระสงฆ์องค์เณรทุกเจ๊า ต๋ามก๋ำลังของตน เวลาตางวัดเปิ้นมีกิ๋นมีตาน บ่ว่าจะเป๋นก๋านงานใดก็แล้วแต่ ก็จะไปร่วมอนุโมทนาต๋ามก๋ำลังของต๋น คนฮับใจ๊ได้ปฏิบัติอยู่อย่างนี้ ปี้น้องต้านฟังบ่ได้ขาด ทำอยู่เนี่ยบ่ได้ขาด จ๋นอยู่ดีสบายในอนาคต ในตี้สุดสามีภรรยาคู่นั้นน่ะ ผัวต๋าย เหลือก้าเมีย ติดหนี้เปิ้นไปทั่ว เพราะแก้วแหวนเงินคำตี้มี ถ้าจ้างกิ๋นจ้างใจ๊มันตึงบ่เสี้ยง แต่นี่มันบ่จ้างกิ๋นจ้างใจ๊ มันเอี่ยวๆ กิ๋นๆ ตึงวันหมด บ่เหลือสักอย่าง ในตี้สุดเปิ้นจะมายึดบ้านยึดจอง จึ่งจะมากึ๊ดได้ว่า โอ้ มีตุ๊เจ้าองค์นึ่ง เปิ้นหื้อหวยเก่งขนาด แม่นตวย จะไปขอสักเลข ด้วยความหวังอย่างเอี้ย เถิงฮู้จักก๋านทำบุญน่ะ ปี้น้องต้านผู้ฟัง แต่งหาสังฆทาน ใส่ปัจจัยหาน้อยนึ่ง โอ้ แป๋งหน้าน้อยต๋าน้อย เข้าไปหาตุ๊เจ้า เปื้อฮู้คิงน้ำปิงปอแห้ง ตุ๊เจ้าก็บอก เออ โอ้ ถ้าจะมาทำบุญเปื้อจะขอเลขเด็ดนะ บ่ถ้ามาละ เพราะเลขเด็ดอยู่ตี้รถเฮาหั้นละ อยู่ตี้ตั๋วเฮาเนี่ย จะเอาบ่เอา โขดหื้อตุ๊เจ้าปิ๊กไปเหีย เปื้อไปเถิงบ้านปอค่ำ บ่ตันได้อู้ได้จ๋าหยังสักกำ ขึ้นในห้องปิดประตู๋รถตึ้ม ขึ้นไปในห้องนอนหลับ โขด ตุ๊เจ้าบ่หื้อเลขเด็ด คนใจ๊หันท่าบ่เข้า บ่จับก๋านก็บ่ฮู้เยียะใด พอตื่นเจ๊ามาก็บ่ลุก แจ้งแล้วบ่ลุก สองผัวเมียตี้เป๋นคนใจ๊ก็ทำบุญตักบาตรหน้าบ้าน เป๋นกิจวัตรประจ๋ำวัน เจ๊าวันนั้นน่ะ ปี้น้องต้านผู้ฟัง แม่ก๊าขายลอตเตอรี่ ซึ่งทุกครั้ง เลขตี้สั่งไว้เนี่ยจะเอามาส่งหื้อเนาะ เปิ้นก็เอามาส่ง คนใจ๊ตึงสองคนบ่กล้าขึ้นไปฮ้อง เพราะหันอารมณ์เปิ้นบ่ดี ตะวานี้โขดหยังมาบ่ฮู้ ปิดประตู๋รถดังตึ้ม ปานปอเข้าห้องปิดประตู๋ทำตึ้ม หลับไปละ บ่าเดี่ยวนี้ยังบ่ลุกเตื้อ ก็เลยถามว่ามันเต้าใด โอ้ ตึงหกใบก่อน ก็ไปขอเอาสตางค์ตี้เอาใส่ในออมสินไว้อะ ปี้น้องต้านผู้ฟัง ตึงผัวตึงเมีย เปาะฮอมกั๋นเอามาซื้อไว้เหีย ตกต๋อนบ่ายมา ปี้น้องต้านผู้ฟัง ปรากฏว่ามันถูกรางวัลตี้นึ่ง ถูกรางวัลตี้นึ่ง ตึงหกใบ ลองกึ๊ดผ่อลอ ตกแถมวันนึ่ง ปี้น้องต้านผู้ฟัง เป๋นวันตี้เปิ้นจะมายึดบ้าน ยึดตี้ดิน ยึดอะหยังทุกอย่างของเจ้านายของตั๋วเก่า หน้าบุญ ถูกรางวัลตี้นึ่งตึงหกใบ ก็เอาตางค์อันนั้นมาแก้ตี้บ้าน สมบัติอะหยังทุกสิ่งในบ้านนั้นน่ะ ก๋ายเป๋นของสามีภรรยาตี้เป๋นคนใจ๊หมด อันเนี้ยเป๋นอุทาหรณ์สอนใจ๋ปี้น้องต้านผู้ฟังเรื่องนี้ ครูบาอาจ๋ารย์เปิ้นว่ามันเป๋นเรื่องจริงตี้เกิดขึ้นมาเมินละนะ อ่ะ ก็จะมาอู้เถิงเรื่องก๋านขอขมาพระรัตนตรัย มีคนถามมา ก๋านขอขมาพระรัตนตรัยก็คือพระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าเป๋นก๋านดี และเป๋นก๋านบ่ประมาท ถ้ากึ๊ดเถิงในแง่ตางวิทยาศาสตร์ ก๋านทำบุญทำตานนั้น จ้วยทำหื้อจิตใจ๋ผ่องใส บ่มีสิ่งใดมารบกวน เมื่อจิตใจ๋ผ่องใสบ่ขุ่นมัว ก็จะเกิดก๋ำลังใจ๋นักขึ้น บ่ว่าจะเป๋นก๋านกึ๊ดอ่านก๋านใด รวมไปเถิงธุรกิจก๋านงานใด ก็จักสำเร็จไปด้วยดีและง่ายขึ้น วิถีจีวิตของคนเฮา รวมไปเถิงโจคจะต๋าเนี่ย ปี้น้องต้านผู้ฟัง จะดีขึ้นเพราะก๋านกระทำแต่กำดี กึ๊ดดี ทำดี เรียกว่าก๋านกระทำความดี นอกจากจะเป๋นบุญกุศลมาอุดหนุนเติมตุ้มตั๋วของเฮาแล้ว ยังเป๋นประโยชน์เผื่อแผ่ไปเถิงลูกเถิงหลานในอนาคต สิ่งตังหลายตี้กล่าวมานี้ เป๋นเหมือนเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง ธรรมเรื่องนึ่งตี้หันมาเจื้อตี้สุดก็คือคนเฮาตังหลายเนี่ยชอบเอาสิ่งบ่ดีโยนไปวัด เป๋นต้นว่าสิงสาราสัตว์ แมวเอย หมาเอย เอาไปป่อยวัด หื้อพระสงฆ์องค์เณรเลี้ยง บ่ว่าจะเป๋นหมูหมากาไก่ หมูห้าเล็บ เกี่ยวกับเรื่องนี้ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ตี้เฮาเอาสัตว์ไปป่อยนั้น จะได้บาปกรรมนัก เพราะโยนภาระหื้อพระสงฆ์องค์เจ้า โดยเฉพาะอาณาเขตบริเวณข่วงแก้วตังสาม เป๋นสถานตี้อู้ง่ายๆ เป๋นสถานตี้ทำบุญ เป๋นสถานตี้ปฏิบัติศาสนกิจในตางพุทธศาสนา ถ้าจะอู้ต๋ามภาษาจาวบ้านหื้อเข้าใจ๋กั๋นง่ายๆ ก็คือข่วงแก้วตังสาม หรือว่าวัด วัดนั้นเป๋นประตู๋ตี้ทุกคนจะต้องผ่านในวาระสุดท้าย ก็คือต๋อนตี้เฮาต๋าย อย่างเฮาจาวพุทธเนี่ย ปี้น้องต้านผู้ฟัง เมื่อถอดจิตวิญญาณออกจากร่าง บ่ฮู้ไปไหนก็ต้องไปวัดก่อน เป๋นตี้แรก เป๋นแห่งแรก มีหลายคนกึ๊ดว่า เออ อย่างมันเกยต๋ายเนาะ เปิ้นมาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง แล้วก็มีแต๊ตวยนะ มีแต๊ มีแต๊อย่างใด เพราะว่ามีเตื้อนึ่ง เฮาบ่เกยฝันสักเตื้อ เรื่องอะหยังหมู่เนี้ย เฮาบ่เกยกึ๊ด มีคนตี้เคารพนับถือคนนึ่งต๋าย ปี้น้องต้านผู้ฟัง เฮายังบ่ฮู้ว่าเปิ้นต๋ายนะ คืนวันนั้นเฮาหันเปิ้นมานั่งในศาลาวัด มานั่งในศาลาวัด เฮาก็ว่าเปิ้นมารอใผ เปิ้นมาเยียะหยัง เปิ้นจะมาตานอะหยัง ก็บ่หันมีหยัง แป๋งหน้าหมอง ฝันอยู่อย่างนั้นน่ะ หมาก็เห่า สะดุ้งตื่นก็แจ้งพอดี ตกขวายมาน้อยเถิงจะฮู้ว่าเปิ้นต๋าย แสดงว่าจิตวิญญาณของคนต๋ายพอออกจากร่างจะต้องไปวัด เหมือนกับครูบาอาจ๋ารย์เปิ้นว่านะ บ่จ้างไปไหนก็ไปวัด ตี้ว่ามันเวียนว่ายเนี่ย ไปตี้ไหนก็บ่ถูก มันเกยอยู่ตี้ไหน เกยไปตี้ไหน มันจะไปหั้น เพราะฉะนั้นวัดจึงเป๋นสถานตี้สุดท้ายของจิตวิญญาณของทุกคนตี้เป๋นพุทธ ตี้เป๋นอุบาสกอุบาสิกา เมื่อต๋ายไปแล้วจะต้องไปและผ่าน ถ้าบ่มีใผมาฮับ ถ้าบ่จ้างไปไหนก็อยู่วัดหั้นน่ะ ถ้าเมื่อยังมีจีวิตอยู่ได้ประกอบกรรมดี ทำบุญหื้อตาน ได้หื้อก๋านอนุเคราะห์จ้วยเหลือ บ่ว่าก๋านบูรณะปฏิสังขรณ์สาธารณวัตถุ กิ๋นตานบ่ได้ขาดต๋ามก๋ำลังของต๋น เมื่อต๋ายไปก็จักได้ไปสู่ตี้ดี ปี้น้องต้านผู้ฟัง จิตวิญญาณก็จักปบปะในสิ่งตี้ดีๆ บ่ตกข้องค้างตี้ฮ้าย บ่ตุ๊กขเวทนา เหมือนกับตี้ครูบาอาจ๋ารย์เปิ้นบอกว่า ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น สมใจ๋นึกกู้ด้าน ครูบาอาจ๋ารย์เปิ้นได้กล่าวไว้ ตรงกั๋นข้าม ถ้าเฮาบ่ทำความดี เฮาบ่ได้ทำความดี ด่าพระด่าสงฆ์ เหยียดหยามดูถูกลบหลู่ธรณีสงฆ์ ยุยงปลุกปั่นคุยพระสงฆ์หื้อเกิดก๋านแตกแยก ฮ้องว่าคุยวัดคุยวา คนจ๋ำพวกนี้เมื่อต๋ายไป ก่อนตี้จิตวิญญาณอาจจะไปอยู่หรือฮับใจ๊กรรมตี้ตนเองได้ก่อขึ้นเมื่อยังมีชีวิต จิตวิญญาณของคนคนนั้นจะต้องอยู่ชดใช้กรรม บาปกรรมตี้ตนเองก่อ จักได้ฮับความตุ๊กข์เวทนานะ เปิ้นว่าฮ้อนก็บ่ได้อาบ เวลาอยากก็บ่ได้กิ๋น เมื่อใจ๊กรรมแล้ว จิตวิญญาณก็จะต้องตกไปอยู่ในอบายภูมิ ปี้น้องต้านผู้ฟัง ลงสู่หม้อนรกนะ ลงสู่หม้อนรก เนี่ย ในยุคปัจจุบันเนี่ย มีหลายผู้หลายต้านจ่มหื้อฟัง บ่าเดี่ยวนี้ยมบาลปวดหัวละ ถ้าบ่าตั๋วนี้ อี่ตั๋วนี้ต๋ายแล้ว จะเอามาไว้ตังใดอะ ขนาดหม้อนรกฮับบ่ได้อะ ยมบาลปวดหัว ก๋ำขมับตึงวันอะ แต่เนี่ยใดนี่ ถ้ามันต๋ายจะเอาไปไว้ไหนอะ อู้เถิงสัตว์เลี้ยง ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า บรรดาสัตว์เลี้ยงตังหลายตี้อยู่กับเฮา ล้วนแต่เป๋นเจ้ากรรมนายเวรตี้มีความผูกพันกับคนเลี้ยงแน่นอน เกิดมาก็เลยได้ใจ๊กรรม เป๋นกรรมตี้มีต่อกั๋นและกั๋น ตี้ได้ทำร่วมกั๋นมาตั้งแต่อดีตชาติ สัตว์ตี้ถูกนำไปป่อยนั้น เขาอาจจะเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นญาติ ขกูลวงศา หรือเป๋นใผคนใดคนนึ่งตี้สนิทสนมกั๋นเมื่อยังมีจีวิตอยู่ในเมืองคน บาปกรรมตี้เขาก่อบันดาลหื้อเขาเกิดมาเป๋นหมู เป๋นหมา เป๋นกา เป๋นไก่ เปื้อเกิดมาใจ๊กรรมตี้ตนเองได้ก่อไว้ ตี้เปิ้นบอกว่าเจ้ากรรมนายเวรน่ะ ก็คือตั๋วเนี้ย เมื่อเฮานำเปิ้นไปป่อย หรือว่าใส่กรงนะ ใส่โซ่ ใส่ซ้า ใส่กระสอบไปป่อยวัด เมื่อเขาถูกนำไปป่อย เขาก็จะมีความแค้น ปี้น้องต้านผู้ฟัง มีความอาฆาต ฝังอยู่ในจิตสำนึก แม้นว่ามันจะอู้บ่ได้ ยิ่งเป๋นสัตว์พิการ อันนี้ซ้ำหนัก บาปกรรมอะ ปี้น้องต้านผู้ฟัง เคราะห์กรรมจักบังเกิดขึ้นกับผู้ตี้กระทำ เพราะว่ามันเป๋นเจ้ากรรมนายเวรหรอก และกรรมเวรอันนั้นน่ะ จะมาต๋ามราวีเฮาและครอบครัวบ่เลิก ทุกๆ ชาติ ทุกๆ ภพ โดยเฉพาะชาติเนี้ย มันมีชาติหน้าละ เมื่อมันตอบแตนเฮาในชาตินี้บ่เสี้ยง มันต๋ามไปในภพต่างๆ แถม เกิดเป๋นอะหยังก็ตวยไป ครูบาอาจ๋ารย์ได้กล่าวไว้ว่า ลองสังเกตผ่อเต๊อะ มันมีแต๊ มันมีแต๊ คนตี้ชอบเอาสัตว์ไปป่อยวัด ชีวิตของคนคนนั้นจะเป๋นอย่างใดอะ สุขภาพ ก็จะบ่ใค่ดี อดมื้อกิ๋นมื้อ แก้วแหวนเงินคำมีก็วิดๆ ขาดๆ อี้หามาได้แต๊ บ่ปอกิ๋น มักจะมีโรคภัยไข้เจ็บมาเบียดเบียนอยู่เรื่อยๆ อยู่ไหนก็บ่เป๋นสุข บึดนึ่งก็ยังนึ่ง บึดนึ่งก็ยังนึ่ง เนี่ย ปี้น้องต้านผู้ฟัง ประกอบกิจก๋ารงานใดก็บ่ใค่สำเร็จ ธุรกิจก็บ่ราบรื่น เพราะว่ามีเจ้ากรรมนายเวรเขาอาฆาตอยู่ตลอดเวลา อันเนี้ย ก๋านเอาสัตว์ไปป่อยเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ยครูบาอาจ๋ารย์เปิ้นกล่าวไว้ กล่าวมาอู้ฮู้ฟังเนาะ อู้ฮู้ฟัง พิจารณาผ่อ และก็หื้อสังเกตผ่อเต๊อะ มันมีแต๊ มันมีแต๊ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอ่านปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นสถานีวิทยุแม่ข่ายหลักในภาคเหนือเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้รีเลย์นำเอาสัญญาณเสียงจากสถานีวิทยุต่างๆ ตี้สามารถฟังและเข้าใจ๋ง่าย เผยแผ่สู่ปี้น้องต้านผู้ฟัง ฮ้องว่าเป๋นแม่ข่ายหลัก ลิงก์สัญญาณไปยังสถานีต่างๆ ดังนั้นสถานีวิทยุของวัดฝายหินนั้น ถือว่าเป๋นของปี้น้องคนฟังทุกท่านตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ สำหรับปี้น้องตี้ฟังอยู่ยังสถานีวิทยุล้านนาเจียงใหม่นั้น ทุกต้นชั่วโมงเปิ้นจะมีข่าว ก็ฟังข่าวไปแป๊บนึ่งก็เดี๋ยวก็มาปะกั๋นนะ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร นี่ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนบ้านห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเชียงใหม่ โดยต้านผู้อำนวยก๋านสถานีได้เมตต๋าหื้อก๋านอนุเคราะห์ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยต้านผู้อำนวยก๋านสถานีหื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ก็ขอกราบขอบพระคุณเป๋นอย่างสูง เป๋นรายก๋านตี้เผยแผ่เสียงและภาพไปทั่วโลก ปี้น้องต้านผู้ฟัง สามารถติดต๋ามได้ย้อนหลัง ติดต๋ามได้ตางเฟซตางไลน์ ทั่วประเทศ ทั่วประเทศนะ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ทีแรกว่าจะลาปี๋เนี้ย ลาบ่ได้ ปี้น้องต้านผู้ฟัง เปิ้นก็หื้ออยู่ไปเรื่อยๆ เป๋นดาวค้ำฟ้า ถ้าได้อยู่อย่างอี้ไปจ๋นต๋าย ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง วันอาทิตย์สองรอบ รอบแรกบ่ายโมงเถิงบ่าย 3 รอบตี้สอง 5 โมงเถิง 6 โมง วันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ก็มาปบปะกั๋นในรายก๋านสาระสัปปะ ก็สิ่งไหนตี้มีประโยชน์ก็ฝากไว้ประดับสติปัญญา ปี้น้องต้านผู้ฟัง ฮู้ไว้ใจ้ว่าใส่บ่าแบกหามเนี่ย ปี้ฮู้สอง น้องฮู้นึ่ง ก็บ่ใจ้ได้มาสอนนะ เฮาอู้ฮู้ฟัง บางอย่างก็ได้มาจากประสบก๋ารณ์ ตี้เฮาฮู้เฮาทำมาแล้ว หันว่ามีประโยชน์ก็เอามาอู้ฮู้ฟัง หลายอันหลายอย่างได้มาจากครูบาอาจ๋ารย์ ตี้เปิ้นสอน ตี้เปิ้นไปเตสน์ จดจ๋ำ แล้วก็เอามาเล่ามาอู้ฮู้ฟัง บ่ได้สงวนลิขสิทธิ์เน่อ ปี้น้องต้านผู้ฟัง ใผก็สามารถนำไปประยุกต์ใจ๊ได้กับชีวิตประจ๋ำวันของตนเอง สอนลูกสอนหลานได้ สิ่งไหนตี้มันฟังบ่ได้เรื่องอะ ก็บ่ได้เก็บใส่อกใส่ใจ๋เน่อ ปี้น้องต้านผู้ฟัง กำอู้บางกำอาจจะเสียดสี อาจจะรุนแรง ต้องขอสุมาอภัย เพราะผู้ดำเนินรายก๋านบ่มีเจตนาตี้ไปว่าหยังใผ อันนี้ก็ต้องขอฝากไว้กับปี้น้องต้านผู้ฟัง ก็จะนำเอานิทานเรื่องนึ่ง ปี้น้องต้านผู้ฟัง มาอู้ฮู้ฟังแถมรอบนึ่ง เรื่องคนต๋าบอดได้แว่น คนมือด้วนได้แหวน คนตี้หัวล้านบ่มีผมสักเส้นอะ โอ้ ได้หวีว่ะ เมินมาแล้ว ในสมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง น่าจะหลายปันปี๋มาละ ยังมีเศรษฐีป้อก๊าต้านนึ่ง ได้สร้างสถูปหรือว่าเจดีย์ หรือว่าพระธาตุ เพื่อบรรจุซึ่งพระบรมสารีริกธาตุของพระอรหันต์ พระธาตุหรือเจดีย์องค์นี้มีขนาดความกว้าง 20 วา ความสูง 11 วา เมื่อสร้างเสร็จก็มีก๋านฉลอง มีมหรสพ 5 วัน 5 คืนน่ะ ปี้น้องต้านผู้ฟัง ก็มีก๋านจับแจกสลากหื้อกับคนพิก๋านน่ะ หรือสมัยก่อนเปิ้นฮ้องว่า ยาจกขอตาน ยาจกขอตาน ในสมัยก่อน ในรุ่นเฮาเนี่ย ปี้น้องต้านผู้ฟัง อย่างป้อหลวงเป๋นละอ่อน ป้อหลวงเป๋นขะโยม เป๋นพระ เป๋นเณร เป๋นตุ๊ เวลาเปิ้นจะมีตานปอยข้าวสัง ตานต้นเงิน ตานก๋วยสลาก เปิ้นจะมีข้าวห่อลง เปิ้นตี้แจ้งประชาสัมพันธ์ว่าในบ้านเฮา วัดเฮา ปี๋นี้เฮาสิตานต้นเงิน ตานก๋องสลาก ตานอันนั้นอันนี้น่ะ นอกจากนี้เฮาจะมีก๋านตานยาจกตวยเน่อ หื้อเตรียมข้าวมาเผื่อ เตรียมอาหารก๋านกิ๋น หรือว่าปัจจัยก็ได้นี่นะ มีอันใดก็เอาอันนั้นมา สมมุติว่าเฮาไปตานต้นเงินสักสองต้น ก็เตรียมข้าวป๋าอาหารไปตวย เปื้อไปตานยาจก พอเถิงเวลาเปิ้นก็จะประกาศละ โอ้ ยาจกตังหลาย เปิ้นบ่อายกั๋นนะ ปี้น้องต้านผู้ฟัง ก็หื้อมาเข้าแถวตังหน้าวิหารหรือว่าข้างศาลาเน่อ หื้อมาเข้าแถวกั๋นหั้น ใผมีไต้มีถุง ใผมีเปียดมีบุง มีก๋วยมีตะกร้า ก็เอามาตั้งไว้ตังหน้าใผหน้ามัน กำเดียวจะมีปี้น้องศรัทธาเปิ้นไปทำบุญนี่นะ ปี้น้องศรัทธาเปิ้นก็จะเอาข้าวป๋าอาหารตี้เปิ้นเตรียมมา หรือว่าปัจจัยอย่างต่างๆ นั้นไปใส่ ปี้น้องต้านผู้ฟัง เอาไปใส่ต๋ามก๋ำลังของใผของมัน เปิ้นฮ้องว่าตานยาจก สมัยก่อน เปิ้นบ่อาย เปิ้นบ่อายกั๋น อันนี้อู้เถิงความจริงตี้มันเกิดขึ้น ตี้เฮาได้หันมา แต่บ่าเดี่ยวบ่ใค่มีนะ บ่หันว่าตังเหนือตังใต้ตังใดตี้เปิ้นยังมีตานยาจกอยู่ ในช่วงเวลาของก๋านเฉลิมฉลองพระเจดีย์เนี่ย ปี้น้องต้านผู้ฟัง ก็ได้มีก๋าน เปิ้นฮ้องว่ามีปรากฏการณ์ มีปาฏิหาริย์เกิดขึ้น มีแสงสีขาวปุ้งขึ้นนะ เหมือนดังเดือน เหมือนดังดาว เหมือนดังอะหยังอันใดอันนึ่งปุ้งขึ้นจากพระธาตุเจดีย์ สร้างความปีติปราโมทย์โสมนัสเป๋นอย่างมากหื้อกับจาวบ้านจาวเมือง รวมไปเถิงต้านเศรษฐีผู้ตี้เป๋นเจ้าของ ก็ได้เพิ่มวันฉลองงานจาก 5 วันเป๋น 7 วัน 7 คืนน่ะ ฝูงจาวบ้านจาวเมือง เมืองแห่งนั้นน่ะ และก็เมืองใก้เคียงก็ปากั๋นมาร่วมพิธีจ๋นหนาแน่น บ่ว่าจะเป๋นก๋างวันก๋างคืน เปื้อปากั๋นมานมัสก๋านพระบรมสารีริกธาตุ ในระหว่างนั้นปี้น้องต้านผู้ฟังก็มีวณิพกขอตานสามคน ตี้จริงมันมีนักอะ แต่เฮาอู้เถิงสามคนนี้ได้เดินทางมาในงาน เดินทางมาในงาน จายคนนึ่งต๋าบอด จายแหมคนนึ่งแขนด้วน แถมคนนึ่งหัวล้าน จ๋นมีผมสักเส้นอะ ล้านไปแผวงอดบ่ จายตึงสามคน รวมตึงวณิพกขอตานคนอื่นๆ ต่างก็ยืนเข้าแถวเปื้อรอฮับใบสลาก เปิ้นจะแจกเบอร์แจกบัตรเนาะ เมื่อเปิ้นแจกบัตรได้แล้ว เปิ้นก็จะฮ้องต๋ามเบอร์นั้นน่ะ เปื้อจะแจกของตานหื้อแก่ยาจก ถ้ามีคนนักเปิ้นก็จะจับสลากแจก ว่ามันจะสะดวก หรือง่ายต่อผู้ตี้จะมาฮับ ถ้าคนมันนักเกินของจับสลากแจก เมื่อแจกเสร็จแล้ว แจกสลากเสร็จแล้ว ต้านเศรษฐีก็เข้าไปนั่งประจ๋ำตี้แจกของ หมู่ยาจกตังหลายก็ทยอยเรียงกั๋นเปื้อเข้าฮับของแจกตานจากต้านเศรษฐี เมื่อเถิงเวลาคิวของจายต๋าบอด เขาก็จูงมือเข้าไปเปื้อฮับของตานจากต้านเศรษฐี จากนั้นก็ต๋ามไปด้วยคนแขนด้วน ต๋ามไปด้วยคนหัวล้าน ฝ่ายจายหัวล้าน เมื่อฮับของแจกแล้ว ก็มาแกะผ่อตังใน มีแว่นกับหวี กับกระจก จายหัวล้านก็มีความสลดเสียใจ๋เป๋นอย่างมาก ปี้น้องต้านผู้ฟัง คนตังหลายก็เอิ้นบอกมาว่า โอ้ จะไปเสียใจ๋เน่อ เพราะว่าดวงของต้านได้มาอย่างอั้น จับสลากได้เอง จงพอใจ๋ในสิ่งตี้ตนเองได้เต๊อะ จายหัวล้านก็เดินทางกลับบ้าน ด้วยความน้อยเนื้อต่ำใจ๋ในบุญวาสนา พอกลับเถิงบ้านก็ได้มอบของตี้ได้ฮับมาน่ะ หื้อกับผู้เป๋นเมีย พอผู้เป๋นศรีภรรยาได้ฮับเปิดผ่อ บ่ากองหันตังในมีแว่นกับหวี มีกระจกแยง สร้างความปีติหื้อแก่นางเป๋นอย่างมาก ดีอกดีใจ๋ ยกมือขึ้นไหว้ป้อจายหัวล้านผู้เป๋นสามี เสร็จแล้วก็จัดแจงเตรียมข้าวป๋าอาหาร นำมาหื้อสามีกิ๋นด้วยท่าทางกิริยาร่าเริง เพราะว่านางกึ๊ดว่าจายหัวล้านผู้เป๋นสามีของนางนั้นฮักและเอาใจ๋นาง แม้กระทั่งแว่นกับหวีกระจก เป๋นของตี้แม่ญิงต้องใจ๊ ผู้เป๋นสามีก็สรรหามาหื้อ เมื่อจายหัวล้านหันว่านางผู้เป๋นศรีภรรยาม่วนอกม่วนใจ๋ ตี้ตนเองมอบแว่นหวีกับกระจกส่อง อาก๋านตี้เสียใจ๋ตี้ได้หื้อของสิ่งนี้กับเมีย เมียดีอกดีใจ๋ ก็ดีใจ๋ ปี้น้องต้านผู้ฟัง ทำหื้อจายหัวล้านม่วนอกม่วนใจ๋ กึ๊ดตรงกั๋นข้าม ว่า โอ้ มันเป๋นบุญวาสนาของเฮาแต๊โลย ส่วนจายคนต๋าบอดก็จับสลากได้แว่นต๋า ปี้น้องต้านผู้ฟัง ผ่อเต๊อะ คนต๋าบอดสมัยปัจจุบันเนี่ยสวมใส่แว่นต๋ากั๋นหมดเกือบทุกคน สำหรับจายแขนด้วน ก็จับสลากได้สร้อยหรือกำไลใส่แขน นิทานเรื่องนี้ สอนหื้อคนเฮาสำนึกเถิงตั๋วเอง ยอมฮับในก้าของต๋น ปอใจ๋ในสิ่งตี้ต๋นเองได้ ยินดีในสิ่งตี้ต๋นเองมี บ่ดีน้อยเนื้อต่ำใจ๋ บ่ดีน้อยใจ๋ในบุญวาสนาของต๋น หื้อมีความปอดี ถ้าคนเฮาทุกคนมีความปอดี ในจีวิตก็จะปะปบแต่ความสุขตึงก๋ายและก็ใจ๋ อันเนี้ยเป๋นอุทาหรณ์สอนใจ๋ ปี้น้องต้านผู้ฟัง ในสังคมชุมชนตี้มันมีความวุ่นวายเนี่ย เพราะอย่างนึ่ง ความกึ๊ดไปคนละแง่ละมุม อันตี้สอง เป๋นผู้ตี้มีจิตใจ๋กระด้างกระเดื่อง แบ่งพรรคแบ่งพวก อันตี้สามก็คือบ่ยอมฮับความจริง บ่ยอมฮับความจริง ความจริงนั้นเป๋นสิ่งบ่ต๋าย ใผทำอย่างใดได้อย่างอั้น ปี้น้องต้านผู้ฟัง ทำอย่างใดได้อย่างอั้น หนีตึงบ่ป๊น แล้วใผมาแตนก็ตึงบ่ได้ เพราะฉะนั้นฝากหื้อปี้น้องต้านผู้ฟังได้บอกลูกสอนหลาน ถ้าใผได้กระทำอะหยังลงไป ตี้มันบ่เหมาะสม บ่ดีบ่งาม หื้อเขาเลิกทำ เลิกกึ๊ด เมื่อเขาเลิกทำ เลิกกึ๊ด ปรับตั๋วกลับใจ๋ ในสังคมก็จะบ่มีความวุ่นวาย จักมีความสมัครสมานสามัคคี จะอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกือบ้านใต้ ปี้น้องต้านผู้ฟัง เฮาจะถือดีกั๋นไปเถิงไหนนะ เพราะในตี้สุดทุกคนเนี่ย อายุบ่เถิง 100 อะ ต๋ายไปจะได้เกิดเป๋นคนแหมก่อยังบ่ฮู้เลย อันมนุษย์สาจีวาอยู่ไส้ ล้วนบอดบ้าใบ้อยู่ในสงสาร บ่ฮ้อนจักฮู้อยู่ห้าสถาน ทั่วจักรวาลใผขานบอกได้ อายุสังขารยืนยาวแต๊ใบ้ จักอยู่เปียงใดใผ บ่มีใผฮู้ จักต๋ายเป๋นหยังโดนกังลากกู้ หลับตื่นยืนอู้ ดิ้นไป ทำอั้นยังมืดนัก จักต๋ายวันไหน ต๋ายเวลาใด เจ๊าขวายบ่ายล่า ต๋ายแล้วไปไหน จักไปข้องแวะ นรกสวรรค์จั๊นใด ห้าสถานนี้เป๋นตี้สงสัย มีใผคนใดจักขานบอกได้ ฮู้ก้าตะวา วันนี้ยังเฝ้า วันพูกคนเฮาใป่ฮู้ ด้วยเหตุนี้แหละหมู่เฮาตังหลาย อย่าได้คดคู้ประมาทอยู่ได้ไปวัน เฮ่งสร้างบุญกั๋นไว้ หื้อได้ไปสวรรค์ เถิงนิพพานในวันปายหน้า ในวันปายหน้า แหมกำนึ่งเป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นมักจะอู้ ปี้น้องต้านผู้ฟัง มักจะนำไปสอนในเวลาตี้เปิ้นไปเตสน์ ปิ้นจะกล่าวว่าเป๋นคนเป๋นมนุษย์ เป๋นได้เพราะจิตใจ๋สูง เหมือนนกยูงมีดีตี้แววขน ถ้าใผใจ๋ต่ำเป๋นได้แต่เพียงคน ย่อมเสียทีตี้ต๋นได้เกิดมาเป๋นคน ใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ ถ้าคนใดมีครบ เปิ้นฮ้องว่าเป๋นมนุษย์สา เนี่ย อันเนี้ยเป๋นกำตี้มีแฝงด้วยคติกำสอนนะ ปี้น้องต้านผู้ฟัง เปิ้นเกิดเป๋นคน เฮาก็เป๋นคนกับเปิ้น แต่จิตใจ๋ของเฮาบ่ใจ้คนนะ ทำได้ทุกอย่างอะ ทำได้ทุกอย่าง อันเนี้ยเขาฮ้องว่าบ่ใจ้คน ถ้าเป๋นคนมันจะต้องมีความหันอกหันใจ๋ซึ่งกั๋นและกั๋น บ่แป๋งกำใส่ อันนี้แป๋งกำใส่เปิ้น เปิ้นฮ้องว่าบ่ใจ้คน บ่ดีฟังกำเมื่อ บ่ดีเจื้อกำผี หมอดูอู้ดี จั้งจุหลอกเล่น จุหื้อแก้กรรม หมอทำล้ำเส้น ก๋ายเป๋นกรรมเวรจีวิต เสน่ห์หมอผีลางทีเป๋นพิษ มาติดแปดเปื้อนก๋ายา หวังเปิ้งใส่เยียะ อาจจะมีปัญหา เสียทรัพย์เสียนา เนื้อตั๋วของเจ้า จะฮ้ายจะดีต้องฮู้อยู่เฝ้า ต้องเจื้อตั๋วเฮาเต้านั้น หื้อพิจารณาหาเหตุผลหลายจั๊น อย่ากึ๊ดสั้นเจื้อเอา หมอผีหมอพระ ขนาดตั๋วเขายังหากิ๋นเดาจากตุ๊กจาวบ้าน ยังหากิ๋นเดาจากตุ๊กจาวบ้าน เกิดเป๋นมนุษย์ในโลกโลก๋า หากมีชราลุยลาแก่เฒ่า เป๋นของธรรมดา บ่ว่าข้าและเจ้า จักต้องหนีบ่ป๊นสักคน เป๋นกำสอนตี้หื้อคติเตื๋อนใจ๋ หื้อคนเฮาทุกคนอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง บ่ดีดูถูกและเบียดเบียนซึ่งกั๋นและกั๋น หื้อมีความสมัครสมานสามัคคี มีก๋านมีงานบ้านเหนือบ้านใต้ก็หื้อจ้วยเหลือกั๋น หื้อประพฤติปฏิบัติต๋นอยู่ในขอบเขตของศีลธรรม บ่ดีฝ่าฝืนกฎสังคม บ่ดีตั๋วกั๋วกั๋นล้ำกั๋วกั๋นเหลือ บ่ดีกั๋วเปิ้นมีหน้ากั๋ว บ่ดีกั๋วเปิ้นล้ำหน้าตั๋วเก่านะ ไปตี้ไหนอู้ใผตางใดก็บ่ดีว่าหื้อคนนั้นคนนี้ เพราะสิ่งตี้เฮาว่าไปนั้นจะปิ๊กมาเข้าตั๋วเฮา ประก๋านสำคัญตี้สุด ปี้น้องต้านผู้ฟังตังหลาย เฮาจะต้องยอมฮับความจริง เพราะความจริงเนี่ย มันตึงเป๋นความจริงอยู่หั้นวันยังค่ำ ความจริงเป๋นสิ่งบ่ต๋ายนะ หื้ออยู่ในขอบเขตของศีลธรรม บ่ดีฝ่าฝืนกฎสังคม สิ่งไหนตี้เปิ้นว่าบ่ดีอย่าไปเยียะ สิ่งไหนตี้จะทะเลาะเบาะแว้งผิดเถียงกั๋นก็อย่าไปทำ อู้ไปอู้มาก่ำลังม่วน เวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงจะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้ออยู่ดีมีสุขมากั๋นกู้คู่กู้คนเน่อ จากกับผมป้อหลวงสว่างท่านจันทร์ ขอสวัสดีครับ